শেরে বাংলার এই উরুস শরীফে রব্বুল আলামিন আমাদেরকে আর্থিক, মানসিক, শারীরিক সর্বোপরি উপস্থিত হয়ে আজকের এই উরুস শরীফে শরিক শামিল হওয়ার তৌফিক দান করেছেন বিধায় আমরা সবাই আল্লাহর দরবারে শুকরিয়া আদায় করতেছি। সবাই বলি আলহামদুলিল্লাহ। এবং লাখো কোটি দুরুদে পাক পেশ করতেছি নবী করিম রউফুর রহিম আকা মাওলা উম্মতের কান্ডারি নবী জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের রওজা পাকে। সবাই একবার আমার মুখে মুখে পড়ি, আসসালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলুল্লাহ, আসসালাতু ওয়াসসালামু আলাইকা ইয়া হাবিবাল্লাহ। যাই হোক, আমি রব্বুল আলামিনের দরবারে লাখো কোটি শুকরিয়া জ্ঞাপন করতেছি। বিশেষ করে যারা এই বার্ষিক উরুস শরীফের মধ্যে প্রায় এক বছর যাবত তাদের অক্লান্ত পরিশ্রমের মাধ্যমে যারা এক কথায় শারীরিক, আর্থিক, মানসিক পরামর্শ দিয়ে যেই যেভাবে সহযোগিতা করেছেন, আজকের এই আজিমুশ্শান, বিশেষ করে সুলতানুল his নায়েবে মুস্তাফা হযরতে খাজা গরিবে নওয়াজ এর বার্ষিক উরুস মুবারক এর আয়োজন করেছেন। রব্বুল আলামিন প্রত্যেকের খেদমতকে আল্লাহর কুদরতি হাতে কবুল আর মঞ্জুর করুন, সবাই বলে আমিন। যাই হোক, হুজুর আইগি বুলি হঅর, আসলে আঁরে এশার ফরত্তুন 9টা ফইয্যন্ত সময় দিয়িল। হুজুর আইলে আঁই শেষ গরি দিয়ুম। যারা বাইরত্তুন চাইতে লাইগ্যুম, আঁই অনুরোধ জানাইয়ুম, রহমতর ফ্যান্ডেলর ভিতরে অনারা প্রবেশ গরন। আর যারা রাস্তাঘাটে থিয়াই রইয়্যুন, রাস্তা আর মাহফিলর ময়দান, আকাশ আর ফাতাল বেশ কম। ফেরেস্তা অলে ঘিরি রাখিলে এই ফ্যান্ডেলরে ঘিরি রাইক্যে দে, রাস্তারে হনো ঘিরি ন রাখে। এই বিষয়ে ওয়াগাশিয়াতুহুমুর রহমা, আঁই কেন যাইর, আল্লার রহমত নাজিল অদ্দে এই চাইরো দিকে ফ্যান্ডেলর ভিতরে আল্লার যিয়ান রহমতর খাজানা নাজিল অর, বড় গরি হন আলহামদুলিল্লাহ। যাই হোক, আঁই উগ্গা আয়াতে কারিমা তেলাওয়াত গইল্লাম, হতা একেবারে সংক্ষেপ গরি ফেলাইর, যেহেতু হুজুর আইগিয়ে, অনরা যারা কিছু কোরআন হাদিস শুনিবার নিয়ত আছে বা কিছু শিক্ষুম, হায়াত হার হত্তে শেষ অয়, হনো জানা নাই। আল্লাহ রাব্বুল আলামিন আঁরার হায়াত থাইকতে থাইকতে কোরআন হাদিস বুঝিয়েরে ঈমান আমলরে মজবুত গরি দুনিয়াত্তুন যাইবার তৌফিক দান গরক, বেক্কুনে হন আমিন। যেহেতু আঁই সংক্ষেপ আলোচনা গইজ্জুম, আর বিস্তারিত যেভাবে শুরু গরনর হতা এভাবে শুরু ন গরির, উগ্গা আয়াতে কারিমা তেলাওয়াত গইল্লাম। যাক্কির ফাইন্নায যিকরা তানফাউল মুমিনিন। যাক্কির এক অর্থ অইলদে উল্লেখ গর, স্মরণ গরাই দ, আর এক অর্থ অইলদে বুঝাই দ। যেহেতু এলাকাত আঁই এনে জুমত ওয়াজ গরি দি, আঁর আঞ্চলিক ভাষায় মা বইন অলে ফুনে, আঁই সাধু ভাষা তাল্লাই ন হইর, ইন হনো লক্ষ লক্ষ মাইনষে চাইবো ইয়ান ন। দুই চাইরজন যারা সামনে বইস্যুন, মা বইন অল যারা মাইকর দি শুনের, যাতে ভালা গরি বুঝিত ফারে, আঁই আঞ্চলিক ভাষাত হইর। একেবারে বাইর অইলেবেন, এই হনো চাহিদা আঁত্তে নাই, মানে লক্ষ লক্ষ মাইনষে আঁরে বাবা দিবো ইয়ানর দরহার নাই। একজন আমল গইল্লে এই মাহফিল কামিয়াব, বড় গরি হন আলহামদুলিল্লাহ। তই বুঝো, স্মরণ গরো, উল্লেখ গরো। ইয়ানত্তুন প্রথম যিয়ান আঁই বুঝাইতাম চাইর, আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আবু দাউদ শরীফর হাদিসত আছে, লা ইয়াশকুরুল্লাহ ওয়া মান লাম ইয়াশকুরুন নাস। আবু হুরায়রা রাদিয়াল্লাহু তাআলা হাদিস রেওয়ায়েত গইজ্জে। অর্থাৎ যারা মানুষর কৃতজ্ঞতা স্বীকার ন গরে, তারা হনোদিন আল্লার কৃতজ্ঞতা স্বীকার গরিত ফাইত্তো ন। নাউজুবিল্লাহি মিন জালিক। মানুষর কৃতজ্ঞতা যারা স্বীকার ন গরে, অর্থাৎ হনিকায় অনরে এক্কান উপহার গইজ্জে, কিছু নাফরমান আছে, মানি এতিক্কিন হষ্ট গইজ্জুম দে এক্কানা হইতো অন। আঁর রসুলে হদ্দে ইন অইলদে নাফরমান, যারা মানুষর উপকার স্বীকার ন গরে। ইতারা হনোদিন আল্লার কৃতজ্ঞতা স্বীকার গরিত ফাইত্তো ন, ইন অইলদে নাফরমান বন্দা। নাউজুবিল্লাহি মিন জালিক। আর কিছু ফরমাদার যারা বন্দা আছে, ইতারা হয়, অবুক আঁর বদ্দা, ইয়ান আঁর লাই গইজ্জে, ইয়ান আঁই অস্বীকার গরিত ফাইত্তাম ন। ইন অইলদে কৃতজ্ঞ বন্দা। ইন আল্লার কৃতজ্ঞতার হতা হদ্দে ন, আঁর রসুলে হদ্দে মানুষর কৃতজ্ঞতা যারা স্বীকার গইত্তো ন, ইতারা আল্লারও কৃতজ্ঞতা স্বীকার ন গরে। নাউজুবিল্লাহি মিন জালিক। অকৃতজ্ঞ। অকৃতজ্ঞর হনো মিক্কে জাগা নাই। আঁই ইয়ান হইতাম চাইদ্দে কিল্লে, অনারা বেশি হতা হইতাম ন, মাইকত যারা ফুইনতে লাইগ্গন একটু মন দি শুনিবেন, আর যারা আছন একটু মনোযোগ সহকারে শুনিবেন। আল্লাহ রাব্বুল আলামিন আঁরারে বুঝিবার তৌফিক দান গরক, বেয়াক্কুনে হন আমিন। সালাতুন ইয়া রাসূলাল্লাহ আলাইকুম। মানুষর কৃতজ্ঞতা আঁরাত্তে স্বীকার গরন ফরিবো। যেন নাকি অনরে উগ্গুয়া মানুষ উপহার গইজ্জে, ইয়ান যুদি অনে স্বীকার ন গরন, ইবাত্তু আর ভালা লাইগতো ন। ও দূর, ইতারে হনো ফায়দা গরি লাভ নাই, বেশি অকৃতজ্ঞ বন্দা। ইয়ান মানুষও হয়, কারণ মানুষও কৃতজ্ঞতা ইয়ান চায়, আল্লাহ কৃতজ্ঞতা ইয়ান চায়। বউত মাহফিলত আঁরা ছোডোহাডো এত বড় বক্তা ন, বউত জাগাত যাইলে টিঁয়া 5, 6, 7 হাজার যেদ্দুর ফাইজ্জে দিয়ে ইতারার তৌফিক অনুযায়ী। টিঁয়া যেন বেশি দিয়ে, তারার কৃতজ্ঞতা বেশি আছিল। হুজুর, অনে যিন কোরআন হাদিস হইয়ুন, 50 হাজার টিঁয়া দিলে অইতো ন। তারফরও আঁরাত্তে যেহেতু শর্ট, অর্থাৎ আদব, ইউন অইলদে কৃতজ্ঞ। কৃতজ্ঞ বন্দা আছে কিছু দুনিয়ার মিদি। আর কিছু আছে যে টিঁয়াও দিয়ে দে হম, এনে যাইবার সময় ন মাতের যেন তার সরি দে শিখেন। ওই ভাইরাল বক্তা ইবার আগে ফিছে আঁই প্রায় সময় থই 30খান মোটরসাইকেল, যে আঁর মসজিদর খতিব, আঁর এলাকার যিবা মেহমান, ইবারে আঁই তার চোগেও ন দেখির, এগুন অইলদে অকৃতজ্ঞ। আল্লাহ রাব্বুল আলামিন আঁরারে বুঝিবার তৌফিক দান গরক, বেয়াক্কুনে হন আমিন। ছাত্র তইল্লে, কিছু ছাত্র আলিম ফইজ্জন্ত ফরাইলাম, এহন তো জামিয়াত গেইয়ে গই, ফোয়াইবা আঁরারে ন চিনের, ইন অইলদে অকৃতজ্ঞ ছাত্র। আর কিছু আছে দে না, যেডে দেহের এডে, "হুজুর আসসালামু আলাইকুম", গাড়িত্তুন লামি যার, ইন অইলদে কৃতজ্ঞ। আঁর রসুলও হদ্দে ইয়ান, যিবা মানুষর কৃতজ্ঞতা প্রকাশ গরিবো, ইবা আল্লারও কৃতজ্ঞ বন্দা অইত ফারিবো। সুবহানাল্লাহ। আর যিবা সামান্য মানুষর কৃতজ্ঞতা ইয়ান স্বীকার গরিত ন ফারের, ইবা আর আল্লার কি কৃতজ্ঞতা প্রকাশ গরিবো? ছাত্র তে এরকম ছাত্র যিবা আদবদার, যিবাত্তে আদব আছে, ইবার মেধা হম থাইলেও দেইবেন দে আস্তে আস্তে ইবার সিনার ভিতরে এলম ঢুকি যার, আলহামদুলিল্লাহ। আর হতুন আছে দে বেয়াদব, মেধা আছে, বেশি দিন লাইগতো ন বরবাদ অইতে। আল্লাহ রাব্বুল আলামিন আঁরারে বুঝিবার তৌফিক দান গরক, বেয়াক্কুনে হন আমিন। হত অহরহ ঘটনা চোগে দেখিলাম। হারন কৃতজ্ঞতা আঁরা হযরত আলী রাদিয়াল্লাহু তাআলা আনহুত্তুন যুদি শিখি, হযরত আলী রাদিয়াল্লাহু তাআলা আনহু হদ্দুর কৃতজ্ঞ, বাবুল এলম অওয়া সত্ত্বেও হযরত আলী রাদিয়াল্লাহু তাআলা এভাবে হইয়্যে, "মান উআল্লিমু লফজন ওয়াহেদুন।" হনো কিয়ায় যুদি আঁরে উগ্গুয়া শব্দ শিখাইয়্যে, হউয়া শব্দ, উগ্গুয়া শব্দ, বেশি ন। তইলে আনা আলী গোলাম, যিবা আঁরে উগ্গুয়া শব্দ শিখাইয়্যে, আঁই আলী ইবার গোলাম অই গেলাম, ইবা চাইলে আঁরে জিন্দেগি ভর হেদমত গরাইত ফারিবো, অথবা চাইলে আঁরে বিক্রিও গরি ফেলাইত ফারিবো। আঁই যার হাছে বিক্রি গরিবো, ইবার জিন্দেগি ভর হেদমত গইজ্জুম। তারফরও যিবাত্তুন উগ্গুয়া শব্দ শিক্কি, ইবার কৃতজ্ঞতা ইয়ান আঁই শুকরিয়া আদায় গরিত ফাইত্তাম ন। সুবহানাল্লাহ। আরো বড় গরি হন সুবহানাল্লাহ। তো এহন আঁই এদিক্কিন হতা কিল্লা বুঝাইলাম, আঁরা মানুষর কৃতজ্ঞতা স্বীকার গরন ফরিবো। আঁরার দেশর মইধ্যে কিছু আছে বাতেল, তারা আজিয়া কিভাবে মুসলমান অইয়্যে, ইয়ান তারা ন জানে। খাজা গরিবে নওয়াজর উরুসর বিরুদ্ধে হদ্দে, তুঁই কেনে মুসলমান অইয়্যো, ইয়ান তোঁয়াত্তে জানন ফরিবো তো বাজি। হারন এই ভারতবর্ষ ইয়ান হনো বাংলাদেশও ন আছিল সেই সমত, পাকিস্তানও ন আছিল, বর্মাও ন আছিল, এক কথায় হিন্দুস্তান আছিল, ভারতবর্ষ। পাকিস্তান বাংলাদেশ ইতা আইজো হদিনর, মুরব্বি অলে তো পাকিস্তান দেইক্কিও। আঁরা বা ন দেখি। তইলে ইয়ান হিন্দুস্তান, এই হিন্দুস্তানর মিদি বিভিন্ন কিতাবর রেওয়ায়েত যুদি চঅন, খাজা গরিবে নওয়াজ, মঈনুদ্দিন চিশতি হাসান সঞ্জিরি আজমিরি যেদিন এন্তেকাল গরের, দুনিয়াত্তুন ফর্দা গরের, ওই দিন হিন্দুস্তানর বুকুর মিদি 90 লাখ মুসলমান তৈয়ার অই গেইয়ে। সুবহানাল্লাহ। তইলে আঁরা যুদি এই খাজা গরিবে নওয়াজর উরুস যুদি আদায় ন গরি যাই, তইলে আঁরা কিন্তু অকৃতজ্ঞ বন্দা। ইয়ান বুঝাইবাল্লাই এতক্ষণ হতা হইলাম যে। অর্থাৎ আজিয়ে ঠান্ডার ভিতর অনে যে আইয়েরে বইস্যুন, যারা এহন আইস্যুন, আঁই তারারে বিশেষ গরি অন্তরত্তুন ধন্যবাদ জানাইর, অনারার শুকরিয়া আদায় গরির, অনারার দোয়াও গরির। হারন অনারা যুদি শুধু তবরুকর যিয়ান ইচ্ছা, ইয়ান থাকিলে তইলে অনারা শেষে আইলেও ফাইত্তেন। ইয়ান নাই দি অন্তরর মিদি ইয়ান বুঝা যার। আল্লাহ রাব্বুল আলামিন এই দুই চাইর জন, 20 জন, 15 জন যা আইস্যি, আল্লাহ, আঁই দোয়া গরির, আল্লাহ রাব্বুল আলামিন আল্লাহর কুদরতি হাতে তারারে কবুল গরক, বেয়াক্কুনে হন আমিন। যাই হোক, আর যারা বই রইয়ুন বা হুজুরর ওয়াজ ফুনিবেন, আলহামদুলিল্লাহ, হুজুর আই গিয়ে অলরেডি। এহন হুজুর ওয়াজ ফুনিবো দইল্লা বউত হাম আছে, আঁই জানি। আঁই এক সময় মিদি দেইক্কি যে এই সাবেক চেয়ারম্যান অনারা দেইক্কুন, ইবা যুদি ওয়াজ গরে লাস্টে, অতিথি হিসাবে আইস্যি দেরি, তারফরেও ফেন্ডেলর মিদি মানুষ ন আঁডের। ইবা বক্তব্য দের, স্বাগত বক্তব্য। এইল্লা হত মাহফিল দেইক্কি। কিন্তু বউত ভালা ভালা আলেম মাগির উঅরে ওয়াজ গরে দে হডে ফেন্ডেল হাইল্লে। তইলে আসলে আঁরা হদ্দুর অকৃতজ্ঞ। এক্কান বাজি হানার যে এক্কান আয়োজন গইল্লো তবরুকাতর, ইয়ানরও তো এক্কান হক আছে। ইতারা এই যে তবরুকাতর আয়োজন গইজ্জে মাহফিলত মানুষ অইবাল্লাই, এতক্ষণ ফইজ্জন্ত মানুষ ইন বই থাইবো, চারগো তবরুকও যুদি দিত ন ফারি, ইয়ান আঁরাত্তে শরম লার। এহন যারা শেষে আইয়ের তবরুক লইয়্যো, তইলে তোঁয়ার হক ইয়ান আদায় অইয়্যে না, তুঁই নিজে চিন্তা গইজ্জো। আল্লাহ রাব্বুল আলামিন আঁরারে বুঝিবার তৌফিক দান গরক, বেয়াক্কুনে হন আমিন। যাই হোক, আঁর হতা এক্কানা তেরা বেরা মিক্কে, এক্কানা হরা মিক্কে, গুস্সা অই যায়গই বউত মানুষ। আল্লাহ রাব্বুল আলামিন আঁরারে বুঝিবার তৌফিক দান গরক, বেয়াক্কুনে হন আমিন। সালাতুন ইয়া রাসূলাল্লাহ। যাই হোক, খাজা গরিবে নওয়াজর জীবনী আঁই যিয়ান আলোচনা গইত্তাম চাইলাম, ইয়ান আঁই এদ্দুর ন গরি সংক্ষেপ গরি ফেলাইর। খাজা গরিবে নওয়াজ, ইয়ান অইলদে হুজুরর লকব, গরিব অলর সাহায্যকারী গরিবে নওয়াজ মানি। আর আসল নাম অইলদে মঈনুদ্দিন চিশতি হাসান রদিয়াল্লাহু তাআলা আনহু। আব্বার নাম অইলদে গিয়াসউদ্দিন, আম্মার নাম অইলদে মাহে নূর। প্রায় 94 বছর হায়াতর মিদি আছিল। 536, 636, 542, বিভিন্ন রেওয়ায়েত আছে, প্রায় 93, 90, এই 94, 93 থেকে 94 বছর হায়াত ফাইয়্যে। আল্লাহ রাব্বুল আলামিন, আঁই আবার অনুরোধ জানাই, কিছু মানুষ দেখি দি রাস্তাত থিয়াই রইয়্যুন, আঁডি রইয়্যুন, আঁইট্টে লাইগ্গুন, মাহফিলর মিদি চলি আইলে সুন্দর অইবো। আল্লাহ রাব্বুল আলামিন আঁরা বেয়াগ্গুনরে মাহফিলত আইয়েরে উপস্থিত অইবার তৌফিক দান গরক, বেয়াক্কুনে হন আমিন। যাই হোক, আঁই জীবনী বংশধারা হাসান হুসাইনি দুই দিক দিয়ে আওলাদে রসুল, এদিকে আঁই ন যাইর। হাসান হুসাইনর এক কথায় বংশধর। হুজুরর আঁই তিন্নেন শিক্ষা, ছওয়ান শিক্ষা আঁই ফইল্লাম হুজুরর জীবনত্তুন। ছওয়ান হইবার খেয়াল গইজ্জি, ছওয়ান হইতাম ন, সময়র অভাব। তিন্নেন গুরা গুরা হতা হইয়েরে শেষ গরির। হুজুরর কারামত অনারা জানন, আনা সাগরর ফানি ইন তো অনারা ফুইন্নন। আঁই ইক্কে ন যাইর, ইন বিয়াগ্গুন আঁরা জানি। হুজুরর কারামতর মইধ্যে এক্কান কারামত অইলদে হুজুর খাজা গরিবে নওয়াজ, তিন্নেন বিষয় সংক্ষেপে হইর। এক্কান 1 নম্বর অইলদে হুজুর আমলর মইধ্যে এস্তেকামত আছিল, আলহামদুলিল্লাহ হন। এস্তেকামত মানি কি জানন না? আমলর মইধ্যে অটল থাহন। হনো আমল গরন বড় হতা ন, আমল ইয়ানর মইধ্যে এস্তেকামত থাহন। ইয়ান অই আল্লাহর অলি অলর বড় কারামত। বড় গরি হন সুবহানাল্লাহ। আকাশদি যুদি কেউ উড়ি যাইতে দেখি আঁরা, ইবা আহলে সুন্নত ওয়াল জামাতর ফতোয়া মোতাবেক ইবারে অলি হঅন যাইতো ন। এইল্লা অইলে পাইলটর অলি হঅন ফরিবো। ফানির মিদে যুদি ভাসতে দেকি হনিকিয়ারে, তইলে ইবারে ফতোয়া মোতাবেক, শরীয়তর ফতোয়া মোতাবেক, ইবারে অলি হঅন যাইতো ন। ফানিত ভাসিলে যুদি অলি অয়, তইলে আঁশরও অলি হঅন ফরিবো। আঁশরও কি হঅন ফরিবো? অলি হঅন ফরিবো। আসল অইলদে হন্নো, যিবা আমলর মিদে এস্তেকামত অটল আছে। আলহামদুলিল্লাহ হঅন। এতাল্লাই আহলে সুন্নাত ওয়াল জামাতর আকিদা ইয়েন, আল ইস্তেকামাতু ফাওকাল কারামত। মানে এস্তেকামত ইয়েন কারামতর আরো ঊর্ধ্বে। আলহামদুলিল্লাহ। মানে এস্তেকামত যিয়েন, অর্থাৎ এস্তেকামত জিনিস নাই, অনরে আরেকটু সহজভাবে হইর, হনো এক্কান আমল গইজ্জুন, ইয়েন গইজ্জুন বড় হতা ন। অইবে বড় দামি। বুখারী শরীফত আছে, আঁর রসুলে ইয়েন হই দিয়ে, قال رسول الله صلى الله عليه وسلم، أحب الأعمال إلى الله أدومها وإن قل، أو كما عليه الصلاة والسلام। হাদিস বুখারী শরীফত আছে। আঁর রসুল বয়ান গরের, আল্লার হাছে যেদিন আমল আছে তার মইধ্যে সব চাইতে আল্লার হাছে প্রিয় আমল অইলদে যিয়েন যদিও হম গরা যায়, কিন্তু নিয়মিত আদায় গরা যায়। সুবহানাল্লাহ। অনে আজি একেবারে তাহাজ্জুদ ফরি ফুরাই ফেলিয়ন, সারা রাইত এবাদত গইজ্জন। আঁর রসুল হদ্দে আল্লার হাছে ইয়ান প্রিয় ন। কিন্তু উগ্গা মানুষ ফইত্যেক দিন দুই রাহাত ফরে, তাহাজ্জুদর অভ্যাস গইজ্জে, বেশি ন ফরে, দুই রাহাত। এই দুই রাহাত ইয়েন যেদিন এন্তেকাল অইবো, ওই দিন ফইজ্জন্ত জারি রাইক্কে, যদিও আমল হম, আল্লায় বলে আমল ইয়েন বেশাবেশি ফছন্দ গরে। সুবহানাল্লাহ। একদিনে কোরআন হতম দি ফেলিয়ন, আঁর রসুল হদ্দে ইয়ান আল্লার হাছে বেশি ফছন্দনীয় ন। কিন্তু ফইত্যেক দিন অনে নিয়মিত কোরআন তেলাওয়াত এক ফিষ্টা গরন, ফজরর নমাজ ফরি, ফইত্যেক দিন কোরআন লইয়েরে চুমু হাইয়েরে, বেশি ফরি ন ফাইল্লেও এক ফিষ্টা অনে কোরআন ফরন, কিন্তু ইয়েন অনে ছাড়ি ন দন, যদিও আমল ইয়েন হম, অনে মরন ফইজ্জন্ত এই আমল ইয়েন জারি রাইক্কুন। আঁর রসুল হদ্দে আল্লার হাছে এই আমল্লান বেশি প্রিয় আমল। বড় গরি হন সুবহানাল্লাহ। তইলে যিয়ান গরন বাজি বেশি গরি ন ফাইল্লেও ইয়ত্তুন শিক্ষা লন আঁর রসুলর হাদিসত্তুন। আঁই যিয়ান আমল শুরু গইজ্জুম, ইয়ান আঁই আর ছাইত্তাম ন। যুদি ছাইজ্জুম যাই, তইলে বুঝিবেন দে আল্লাহ আরশ মুআল্লাত্তুন নারাজ অইয়্যে, নাউজুবিল্লাহি মিন জালেক। বউত মাইনষে হয়, আগে আঁই এবারে এক খতম দিতাম ফতি মাসে, ইয়া দিত ন ফারি। এক সময় মিদি মসজিদত ফরি থাইকতাম, ইয়া ব্যবসা বাণিজ্যর ঝামেলা বাড়ি গিয়ে, ইয়া গরিত ন ফারির। আঁর রসুল হদ্দে, না, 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 তোঁয়ার ব্যবসার ঝামেলা বাইজ্জে দে ন, তোঁয়ার হনো গুনার হারনে আল্লাহ নারাজ অইয়েরে তোঁয়ার আমল ইয়ান বন্ধ গরাই দিয়ে, নাউজুবিল্লাহ। যুদি আমল ছুড়ি যায় যাই, তোঁয়ার ব্যবসা বাণিজ্য বাইজ্জে দে ইয়ান মনে ন গইজ্জো, তুঁই বুঝিবা দে আল্লাহ হনো হারনে তোঁয়ার মিদি নারাজ অই গিয়ে গই, নাউজুবিল্লাহ। আল্লাহ রাব্বুল আলামিন আঁরারে বুঝিবার তৌফিক দান গরক, বেক্কুনে হন আমিন। তো খাজা গরিবে নওয়াজ, আঁই বিভিন্ন রেওয়ায়েত দেকির 12 বছরত্তুন একেবারে 94 বছর ফইজ্জন্ত তাহাজ্জুদ নমাজ হনোদিন হাজা ন গরে, আলহামদুলিল্লাহ হন। আর এক্কান অইলদে এস্তেকামত। আঁই তিন্নান হইয়ুম, এক্কান এস্তেকামত, আর এক্কান তাহাজ্জুদ, আর এক্কান অইলদে খেদমাতুল খুলুক। তিনুয়ান আলাদা আলাদা গইল্লে এক্কান গইল্লে 2 ঘন্টা লাইবো। আর ছোড যা এলম আছে ইন হইলে 2-4 ঘন্টা এক বিষয়রত হন যাইবো। কিন্তু আঁই সময়র অভাবে সংক্ষেপে গরির, মনোযোগ সহকারে শুনন, বেশি হতা হইতাম ন। আল্লাহুম্মা সাল্লি আলা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। খাজা গরিবে নওয়াজ এক্কান জিনিসর এস্তেকামত, যিয়ান আঁই হইতাম চাইর, এক্কান জিনিসর মধ্যে এস্তেকামত আছিল, ইয়ান অইলদে কি জানন না? হনো হক হতা হনিক্যায় যুদি, ওয়ালাউ কানা আলা আনফুসিকুম, এই আয়াত তো এনো বারবার খাজা গরিবে নওয়াজ মুরিদ অলরে শুনাইতো। মানি হক যিয়ান ইয়ান তোঁয়ার বিরুদ্ধে যাইলো, তুঁই মানি লইয়ো, তইলে আল্লারে তুঁই রাজি গরিত ফারিবা। বড় গরি হন আলহামদুলিল্লাহ। অর্থাৎ হক যিয়ান, ইয়ান দেখি তার বিরুদ্ধে যার। এহন ইয়ান হনিক্যা হইলো, আঁই যুদি হই, দে বেডা আঁত্তুন বেশি জানন, আঁত্তুন বেশি বুঝত দে না। খাজা গরিবে নওয়াজে হদ্দে তুঁই আল্লার হাছে মকবুল অইত ফাইত্যে নে। যিয়ান হক, ইয়ান যে হইবো হক, ইয়ান যুদি হক অয়, কোরআন হাদিস মোতাবেক অয়, তইলে আঁত্তে মানন ফরিবো। আল্লাহ রাব্বুল আলামিন আঁরারে বুঝিবার তৌফিক দান গরক, বেয়াক্কুনে হন আমিন। আঁই উগ্গা উদাহরণ দির, খাজা গরিবে নওয়াজ একদিন উজু বানাইয়ে, মুরিদে হদ্দে হুজুর ইত ফানি ন বাজান, নমাজ ন অয়। হুজুরে বেড়ায় ধরি ফেলাইয়ে মুরিদরে, হয় দে ঠিক আছে, তুঁই এক্কান সুন্দর হতা হইয়ো, তুঁই যুদি ইয়ান যুদি ন হইতে, আঁর নমাজসান ন অইতো, ইয়ান হইয়েরে বেড়ায় জরাই ধইজ্জে। সুবহানাল্লাহ। আর আঁরা হই দে তুই বেয়াদব, তুই আঁরে উজু শিকর দে না। আঁরার এইল্লা অভ্যাস ইন আছে। আল্লাহ রাব্বুল আলামিন আঁরারে বুঝিবার তৌফিক দান গরক, বেয়াক্কুনে হন আমিন। আঁই এক্কান সংক্ষেপ উদাহরণ দির, হযরতে ওমর ফারুক রাদিয়াল্লাহু তাআলা আনহু, চন হক হইলে আঁরাত্তে মানি লন ফরিবো। মোহরানার ব্যাপারে হযরতে ওমর ফারুক রাদিয়াল্লাহু তাআলা আনহু 400 দেরহাম কি গরি দিয়ে, হদ্দে ইয়াত্তুন বেশি দিত ন ফারিবা তোঁয়ারা। মোহরানা বেশি দি ফেলাইতে লাইগ্যো। হমাই ফেলো মোহরানা। খিয়াল গইজ্জন হতাগান। এহন উগ্গা মাইয়াফোয়া থিয়াইয়ে, সূরা নিসার 20 নম্বর আয়াত ফইল্লো। আঁরে মোহরানার ব্যাপারে এক্কান মাসালা হইর, আঁরার দেশে মোহরুমি ফাতেমা হইয়েরে বউত কিয়ায় ভুল মেসেজ দে অনারারে, কোরআন হাদিসর বাইরে হতা হয়। মোহরানা আসলে শরীয়ত মোতাবেক হদ্দুর? শরীয়ত মোতাবেক আঁই যেদ্দুর দেক্কি, রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উম্মে হাবিবা রদিয়াল্লাহু তাআলা আনহা, আঁরার আম্মাজান, মোহর দিয়ে দে 400 দিনার, 400 কি? দিনার। 1 দিনার দি তৎকালীন আধা ভরি, প্রায় আধা ভরি স্বর্ণ ফাআ যাইতো। আঁই আজি হিসাব গরি চাই, কিতাব চাই দে সময় মিদি, প্রায় 3.5 কোটির উঅরে আঁর রসুলে আঁরার উগ্গা আম্মাজান উম্মে হাবিবারে মোহর দিয়ে। সুবহানাল্লাহ। এহন মোহরে ফাতেমা হইলে 2 লাখ, 2.5 লাখ, ইন অইলে ভুয়া হতা। আল বেদায়া ওয়ান নেহায়া চাইলেও বুঝিবেন। এমনকি আঁই দিনার ইবা কিল্লা 3.5 কোটির উঅরে কিল্লা হইর, কেনে হইর? এই সময় মিদি 10 দেরহাম দি উগ্গা ছঅল ফাআ যাইতো। এহন 2 লাখ এত্তিয়ার ইবা হিসাব গরন ফরে, ক্যালকুলেশন আঁই অনরে বুঝাইতাম যাইলে সময় লাইবো। এক কথায়, এত্তিয়ার যুগর আর এহন যুগ, এত্তে বউত মুরব্বি অলে আঁরা ফুন্নি দি 5 টিঁয়া দি, 10 টিঁয়া, 50 টিঁয়া, 100 টিঁয়া দি চইলর বস্তা ফাইয়্যি, মুরব্বি অলে আছে। তো এই যুগর তৎকালীন হিসাবে আঁর রসুলর মোহরানা হিসাব গইল্লে প্রায় 3.5 কোটির উঅরে যারগই, বড় গরি হন আলহামদুলিল্লাহ। হনিক্যায় ন জানিলে আঁর লয় যোগাযোগ গরিত ফারন, আঁই হত্তুন হইর হতা ইন। এমনকি হযরতে সৈয়দুনা আবু তালহা রাদিয়াল্লাহু তাআলা আনহু, তার মাইয়া আছিল দে আয়েশা বিনতে তালহা, জান্নাতর সার্টিফিকেট ফাইয়্যে দে আঁর রসুলত্তুন, অসংখ্য সাহাবী অলে ফাইয়্যে, তার মধ্যে আশারায়ে মুবাশশারা, আঁরা যারা জানি আর কি, 10 জন যিউন আছে, তার মধ্যে একজন তালহা রাদিয়াল্লাহু তাআলা আনহু। আর একজন অইলদে জুবাইর রাদিয়াল্লাহু তাআলা আনহু। জুবাইর রাদিয়াল্লাহু তাআলা আনহুর ফোয়াল্লাই দুইজনেই কিন্তু 10 জনর মধ্যে দুইজনে জান্নাতর সার্টিফিকেট আঁর রসুলর হাতত্তুন ফাইয়্যে। আশারায়ে মুবাশশারা 10 জনর মধ্যে দুইজন। বড় গরি হন আলহামদুলিল্লাহ। তই মুসাইব ইবনে জুবাইর, জুবাইর রাদিয়াল্লাহু তাআলা আনহুর ফোয়া, আয়েশা বিনতে তালহা, তালহা রাদিয়াল্লাহু তাআলা আনহুর মাইয়্যা। এই বিয়ার মিদি মুসাইব ইবনে জুবাইর মোহরানা দিয়ে দে 1 লক্ষ দিনার। বড় গরি হন আলহামদুলিল্লাহ। তৎকালীন হিসাব গইল্লে প্রায় 900 কোটি অইবো। বড় গরি হন আলহামদুলিল্লাহ। এহন আঁই ইয়ান আসলে বুঝন দরকার, জাননর দরকার। আঁই ইয়ান তো সময়র অভাবে আঁই বিস্তারিত গইল্লে যিয়ান হইতাম চাইর ইয়ান হইত ফাইত্তাম ন। এতটুকু বুঝন, এহন আঁরা হইল্লে গইজ্জুম, আঁরা কি হম দিয়ুম নাকি বেশ দিয়ুম? এহন এক কথায় মাসালা হই ফেলাইর, অনরা দন ফরিবো দে যার যেদ্দুর সামর্থ্য আছে, হম ন। মাইয়্যারে অনে মোহরানা যত বেশি দিত ফারন, অনর সামর্থ্য অনুযায়ী, হম দিবার চেষ্টা আঁরা গইত্তাম ন। আঁর রসুলে হদ্দে মাইয়্যা ইবা বড় সম্পদ। মুসলিম শরীফর মধ্যে এইল্লা আছে। قال رسول الله صلى الله عليه وسلم: الدنيا متاع. দুনিয়া ইয়ান অইলদে ভোগর সামগ্রী। দুনিয়া ইয়ান কি সামগ্রী? ভোগর সামগ্রী। তোঁয়ারা ভোগ গরিত ফারিবা। কিন্তু উত্তম, আর যিয়ান উত্তম, খৈরুন আল মারআতুস সলিহা, ওয়া ফি রিওয়ায়াতিন আদ-দুনিয়াউ খৈরুদ দুনিয়াই আল মারআতুস সলিহা। বিভিন্ন শব্দ আইস্যে। অর্থাৎ দুনিয়ার মিদি বিয়াগিন অইলদে ভোগ সামগ্রী বিয়াগিন নিয়ামত। দুনিয়ার মিদি যা সম্পদ আছে বিয়াগিন অইলদে নিয়ামত। কিন্তু সব চাইতে বড় নিয়ামত অইলদে দুনিয়ার মিদি উগ্গা ফবিত্র ইস্তিরি। বড় গরি হন সুবহানাল্লাহ। যিবা ফবিত্র মেফোয়া ফাইয়্যো, তোঁয়ার ঘরর মিদি উগ্গা লাইট আইস্যে দে, আলো আইস্যে, সূর্য আইস্যে। এই সূর্যর হারনে তোঁয়ার ফুরো ফরিবার আলোকিত অই যাইবো। সুবহানাল্লাহ। টিঁয়া ফইসা দি যিয়ান আলোকিত অইতো ন, ওই যে উগ্গা নুরাইন্যু ফবিত্র মহিলা ঘরর মিদি আইন্যু, ইবা অইলদে দুনিয়ার মিদি শ্রেষ্ঠ নিয়ামত। বড় গরি হন সুবহানাল্লাহ। এই হাদিস হনর অর্থ অইলদে, ফবিত্র মেফোয়া যুদি ফাইয়্যো যায়, তইলে তোঁয়ারা মোহর যুদি দিত ফারো, হম দিবার চেষ্টা ন গইজ্জো। এই দুনিয়ার মিদি বড় নিয়ামত অইলদে উগ্গা ফবিত্র মহিলা। সুবহানাল্লাহ। মেফোয়া অলরে আঁই হইয়ুম দে, আঁর রসুলে তোঁয়ারারে বউত দাম দিয়্যে, তোঁয়ারা ফবিত্র থাকো, তইলে তোঁয়ার দাম আছে। আর তুঁই মেফোয়া যুদি উগ্গা আচারত বেচা যঅ, তোঁয়ারে বিয়া গরিবাল্লাই আঁর রসুলে হদ্দে মোহর যেদ্দুর ফারো এদ্দুর দঅ, এমনকি আঁর রসুলে 3.5 কোটি টিঁয়া ফইজ্জন্ত দিয়্যে, উগ্গা ফোয়া 10 লাখ, 20 লাখ, 30, 50 লাখ দিয়েরে, তোঁয়ারে বিয়া গরি আক্তদি মোহরানা ইন দিয়েরে তোঁয়ার আত ধরিত ফারেদ্দে। আর তুঁই মেফোয়া সামাইন্য উগ্গা মোবাইল অথবা সামাইন্য গিফটল্লাই বুলি তোঁয়ার চরিত্র নষ্ট ন গইজ্জো। বিয়ার আগে হনো মরদ ফোয়ারে তোঁয়ার শরীর স্পর্শ গইত্তে ন দ্যো। আঁর রসুলে হদ্দে, ফিতিবির মিদি যিবা নিজর ইজ্জতরে রক্ষা গইজ্জে যায়, এইল্লা মেফোয়া যুদি তোঁয়ারা ফাইয়্যো যায়, দুনিয়ার মিদি সব চাইতে বড় নিয়ামত তোঁয়ার ঘরর ভিতর চলি আইস্যে। বড় গরি হন সুবহানাল্লাহ। আঁই মা বইন অলর ইক্কা আলোচনা ন যাইর, এতটুকু অনুরোধ জানাইয়ুম, বাজি ফরিস্থিতি হারাপ, অনর চরিত্র অনে নষ্ট ন গইজ্জন, অনর বিয়া অইবো তো, অনত্তে তালতো ভাই হালতো ভাইল্লা অমুক সমুকল্লা কিল্লা এক্কে এক্কে যন ফরেদ্দে, কিল্লা ইতারার আত আগে ধরি ফেলন ফরেদ্দে, অনর হায়াত খুবই হম, যুদি অনে ফবিত্র থাকিত ফাইজ্জন যায়, আঁর রসুলে হদ্দে দুনিয়ার মিদি তুঁইয়ে বড় নিয়ামত, বড় সম্পদ। বড় গরি হন সুবহানাল্লাহ। আল্লাহ রাব্বুল আলামিন আঁরার মা বইন অলরে আমল গরিবার তৌফিক দান গরক, বেক্কুনে হন আমিন। মোহরানার আরো কিছু হতা আছে, সময় হম, আঁই ন যাইর, ইনশাআল্লাহ অইন্য সময় মিদি হইয়ুম, যুদি সুযোগ ফাই। আল্লাহ রাব্বুল আলামিন আঁরারে ফরবর্তী অইলেও সুযোগ দান গরক, বেক্কুনে হন আমিন। উমর ফারুক রাদিয়াল্লাহু তাআলা আনহু বয়ান গরের, শত শত শ্রোতা বই রইয়্যে, হদ্দে 400 দেরহামত্তুন বেশি মোহরানা দিন ন ফারিবে, বিয়ারে কঠিন ন গইজ্জো। ইয়ান বয়ান গরনর ফরে উগ্গা মেফোয়া আইয়েরে সাইডদি থিয়াইয়্যে। 20 নম্বর আয়াত সূরা নিসার, অনরা চাইলেও নাই, কি ন গরির, লম্বা ন গরির। এই আয়াত তো ফইল্লো, লম্বা আয়াত। ফরিরে হদ্দে, এ উমর ফারুক রাদিয়াল্লাহু তাআলা আনহু, আল্লায় কুরআনর মিদি হদ্দে, যেদ্দুর ফারো বেশি, এদ্দুর মহিলা অলরে মোহর আদায় গরো। আর অনে হইতে লাইগ্গুন দে 400 দেরহাম। আল্লায় তো ইয়ানর হনো লিমিট ন দে। এন হদুন দুনিয়ার মিদি মেফোয়া আছে, হনো ফুরুষে স্পর্শ গরিত ন ফারে, এইল্লা ফবিত্র মেফোয়াইনর দাম অনে 400 দেরহাম হইল্লে হইতে লাইগ্গুন দে। আল্লায় তো হনো লিমিট ন গরে, অনে হইল্লে লিমিট গইত্তে লাইগ্গুন। এই হতা হনর ফরে উমর ফারুক রাদিয়াল্লাহু তাআলা বয়ান গরি বলে লামি যার, আবার উডিরে বিয়াগুনরে বোয়াইরে হদ্দে, হদ্দে আঁই ভুল গইজ্জি, আঁর বয়ান ভুল অইয়্যে, মাইয়্যা ইবা ঠিক হইয়্যে, হক যিয়ান হইবো, আঁই হক ইয়ান মানি লইয়ুম, আঁর তো হনো অধিকার নাই কুরআনর আয়াতর মিদি হস্তক্ষেপ গরিবাল্লাই। তোঁয়ারা যেদুন মনে হয়, এদুন মোহরানা দিত ফারিবে। বড় গরি হন, সুবহানাল্লাহ। আল্লাহুম্মা সাল্লি আলা। নবী না। হতা লম্বা, আঁই সংক্ষেপ গইল্লাম। এদ্দুর বুঝাইতাম চাইর অনরারে, হক হতা উগ্গা মাইয়াফোয়ায় হইয়ে দে। উমর ফারুক আমিরুল মুমিনিন, তারফরে ইয়ান মানি লইয়্যি। আঁরার সামনে হক যিবাই হইবো, আঁরা মানি লইয়্যুম ইনশাআল্লাহ আজ্জা ওয়াজাল। এমনকি বুখারী শরীফর মধ্যে আছে দে, শয়তানে আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহুরে উগ্গা দোয়া শিখাইয়ে, লম্বা হাদিস আঁই ন হইর, অনরা জানন। আয়াতুল কুরসির ফজিলত ইয়ান শয়তানে হইয়ে দে আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহুরে। তার রসুলে হদ্দে, صدقك وهو كذوب। এই আবু হুরায়রা, শয়তানে তোঁয়ারে যিয়ান ফজিলত হইয়ে, শয়তানে, লম্বা হতা এক্কে ন যাইর, আবু হুরায়রা ধরি ফেলি শয়তানরে। শয়তানে হদ্দে, হুজুর, অনে যদি আঁরে ছাড়ি দন, অনরে এন উগ্গা দোয়া শিখাই দিয়ুম, অনত্তে এই দোয়া ইবা ফরি ঘুম যাইলে আর হনোদিন চুর ডাহাইত ফারা দন ফইত্তো ন, আল্লায় সম্পত্তি উনরে হেফাজত গরিবো। সুবহানাল্লাহ। ইবা অইলদে আয়াতুল কুরসি, আয়াতুল কুরসি শিখাই দিলো আঁর রসুলরে। আবু হুরায়রা যেত্তে হইলো, ইয়া রসুলাল্লাহ, শয়তানে আয়াতুল কুরসি ইবা আঁরে শিখাই দিয়ে, রাতিয়া ফরিবেল্লাই। আঁর রসুল হদ্দে, صدقك وهو كذوب, যদিও শয়তান মিথ্যাবাদী, আয়াতুল কুরসির ফজিলত যিয়ান হইয়ে, ইয়ান অইলদে সইত্য। বড় গরি হন সুবহানাল্লাহ। তার মানি শয়তানে হইলো, যিয়ান কোরআন হাদিস মোতাবেক হক, ইয়ানই আঁরা মানি লইয়্যুম। বড় গরি হন সুবহানাল্লাহ। মুসলিম শরীফত হাদিসত আছে দে, সাহাবায়ে কেরামে হদ্দে, সামনে আইয়ের উগ্গা মাইয়াফোয়া হদ্দে, আজিয়া কিয়ামত অইতো নু, আজিয়া কিয়ামত অইতো নু। তো সাহাবায়ে কেরাম অক্কলে হদ্দে, তুঁই কেনে জানো? তুঁই এত বড় হতা কেনে হইলে? যে হনো মুহূর্তে কিয়ামত অইত ফারে, ইয়ান কেয় ন জানে। তো মহিলা ইবা হইয়ে দে, আজিয়া কি জুমাবার না? আজিয়া তো শুক্রবার ন। আজিয়া কেনে কিয়ামত অইবো? ইয়ান আঁর রসুলে ফুইন্যে। আঁর রসুলে হদ্দে, সাহাবায়ে কেরাম অল, আর ন মাইত্তো, সদাকাত, মাইয়াফোয়া ইবা ঠিক হইয়ে। আঁই রসুলে বয়ান গইজ্জি দে, জুমাবার কিয়ামত অইবো, আজিয়া তো জুমাবার ন, মাইয়াফোয়া ইবা হকত আছে, ওই মাইয়াফোয়া ইবার হতা তোঁয়ারা মানি লও। বড় গরি হন সুবহানাল্লাহ। এতিক্কিন বুঝাইয়েরে, আঁই বুঝাইতাম চাইদ্দে, আজিয়া খাজা গরিবে নেওয়াজর উরুস, আঁরা হকর উম্মিদি তাহন ফরিবো। হুজুরে যিয়ান শিখাই দিয়ে, হক আঁর যদি আঁর মাথাত লাগে, আঁই অনুরোধ জানাইয়ুম দে, হতন ফরে অত সেমা অইত ফারে, আঁই নাচ গান গইজ্জুম, হুজুরে আঁরে বাধা দিয়ে, হুজুরে হইলো, আঁই এন ভাবে নাচানাচি ন গইজ্জুম, খাজার শানে বেয়াদবি ন গইজ্জুম, মাইয়াফোয়া ন নাচাইয়ুম, উরুস যেভাবে আল্লাহ এবং রসুলে গইত্তো হইয়ে, এভাবে গইজ্জুম। আঁই খতিবরে দেইন ন ফারি, আঁই হুজুররে দেইন ন ফারি, ঠিক আছে। হুজুরে কোরআন হাদিস মোতাবেক যদি হই যায়, আঁর দায়িত্ব অইলদে ইয়ান মানি লন, ইয়ানই খাজা গরিবে নেওয়াজর বড় শিক্ষা। বড় গরি হন সুবহানাল্লাহ। সালাতুন ইয়া রাসূলুল্লাহ। এক্কান এস্তেকামত, অর্থাৎ খাজা গরিবে এস্তেকামত আছিল দে হক যে হইবো হক মানি লইতো। আল্লাহ রাব্বুল আলামিন আঁরারে আমল গরিবার তৌফিক দান গরক, বেক্কুনে হন আমিন। কুরআন হাদিস বিরোধী উরুসর মইধ্যে আঁরা কিছু গইত্তাম ন। আল্লাহ রাব্বুল আলামিন আঁরারে বুঝিবার তৌফিক দান গরক, বেক্কুনে হন আমিন। আঁরে গাইল দুইয়া হত দিলে দন, আঁর গান আঁই হই যাইরগো। হালি আইয়েরে হইত ফাইজ্জুম দে এই আশা কিয়ার নাই। আল্লাহ রাব্বুল আলামিন বুঝিবার তৌফিক দান গরক, বেক্কুনে হন আমিন। 2 নম্বর, খাজা গরিবে নেওয়াজত্তুন ফুছর লইলে মুরিদ অলে, হুজুর, অনে এগ্গো মশকর মিদি এক ডাগে আনা সাগরর ফানি বিয়াগিন কেঁত্তে ভরি ফেলাইয়ন, এই মর্তবা অনে কেনে হাসিল গইজ্জন দে? হুজুরে হদ্দে, অনে যে হনে খাজা গরিবে চিশতি তরিকার যত কিতাব আছে, ইনর মিদি চন, আঁই যদি বানাই হই, হুজুরে হদ্দে আল্লাহর এই মাকাম ইয়ান আঁই অর্জন গইজ্জি দে একমাত্র তাহাজ্জুদ নামাজর মাধ্যমে। সুবহানাল্লাহ। আরো বড় গরি হন, সুবহানাল্লাহ। তাহাজ্জুদ নামাজ হুজুরে 12 বছরত্তুন এন্তেকাল ফইয্যন্ত হনোদিন ন ছাড়ে। এদ্দুরত্তুন আঁই যদি হাদিস শরীফত যাইগো, আঁর রসুলে বুখারী শরীফত আছে, মুসলিম শরীফত আছে। আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা, বাজি এহন কিন্তু রাইত বড় আছে, রাইত বড় আছে, রাইত বড় আছে। অয়াত হালিয়া মরি যাইবেন, ফরুয়া রাইত আইন ন ফাইবেন। আজিয়া মরি যাইবেন, হালিয়া রাইত আইন ন ফাইবেন। রাইত সামনে এক্কান আছে। আয়েশা সিদ্দিকা বর্ণনা গরের, আঁই দেখিদ্দি ফত্যেক দিন রাতিয়ে আঁর রসুল আঁর হুজরার ভিতরে যত দিন থাইকতো আঁই সই দিতাম, আঁই আয়েশা ঘুমর ভান ধইত্তাম, দেইখতাম দে আঁর রসুল ঠান্ডার ভিতর উগ্গা মগ লই উজু বানাইয়েরে তাহাজ্জুদর নমাজর মইধ্যে থিয়াই যাইতো। সুবহানাল্লাহ। আয়েশা সিদ্দিকা প্রশ্ন গইল্লে, "ইয়া রাসূলুল্লাহ, গাফারাল্লাহু মা তাকাদ্দামা মিন যানবিকা ওয়া মা তাআখার।" বুখারী শরীফর হাদিস। ইয়া রাসূলুল্লাহ, অনর আগেও ফরেও হনো গুনাহ নাই, অনে এইল্লে এবাদত কিল্লাই গরন ফরেদ্দে? এমন ফাতাফাররাত কদামাহু, এমনকি রেওয়ায়েত বুখারী শরীফত আছে দে, আঁর রসুল নমাজ ফইত্তে ফইত্তে ফা ফুলাই ফেলাইতো। আয়েশা সিদ্দিকা প্রশ্ন গইল্লো, ইয়া রাসূলুল্লাহ, অনে আল্লারে এইল্লে কিল্লাই গরি ডাহন ফরেদ্দে, আগর ফরর গুনাহ তো অনত্তে নাই। আফালা আকুনা আবদান শাকুরা? এ আয়েশা, আঁই কি আল্লার শুকর আদায় ন গইজ্জুম মা? বুখারী শরীফত অইন্য হাদিসত আছে দে, আঁর আল্লাহ শেষ রাইতর মইধ্যে ফত্যেক দিন রাতিয়ে রাইতর তিন ভাগর শেষ ভাগত প্রথম আসমানর মইধ্যে চলি আইয়্যে, আইয়েরে বন্দা অলরে ডাক দে, হনে কি চাইবে চাই ল। আঁই চলি আইস্যি, আঁই লম্বা রেওয়ায়েত ইক্কে ন যাইর। আঁর রসুলে হদ্দে, আল্লাহ ফথম আসমানর মইধ্যে শেষ রাতি আই গেইয়্যে, ওই রাইতর মইধ্যে আল্লাহ আইয়েরে আঁরারে ডাকের, আঁই নবীত্তে ঘুম যাইতম শরম লাগের। বড় গরি হন সুবহানাল্লাহ। আঁরা তো বাজি ঘুম যাইর, অথচ খাজা গরিবে নেওয়াজর রেওয়ায়েত, খাজা গরিবে নেওয়াজে হদ্দে, যেবায় রাতিয়ে উডিরে আল্লারে ডাকিত থাইজ্জে যায়, আল্লারে ডাকিত থাইজ্জে যায়, ইবার সম্মান আল্লার হাছেও বাড়িবো, দুনিয়ার মইধ্যে মাইনষর হাছে দিনতও বাড়িবো। রাতি আল্লার হাছে যেন বাইজ্জে, দুনিয়াত বন্দার হাছে আল্লায় বাড়াই দিবো। বড় গরি হন সুবহানাল্লাহ। কিয়ামুল লাইল আফদালুল আমালি ইলাল্লাহ। ইবা মুসনাদ আহমদত আছে দে। আঁর রসুলে হইয়্যে যে আল্লার হাছে হনো বন্দা যুদি প্রিয় অইতো চায়, আল্লায় মুহাব্বত গরক ইয়ান চায়, ইবার দায়িত্ব অইলদে রাতিয়ে মানুষ যেত্তে ঘুম গেইয়্যে, ইবা উডিরে দুই রাহাত অইলেও নমাজ ফরিবো। আল্লায় সারা মিক্কে বিয়াগ্গুন ঘুম, অনে ঠান্ডার ফানির ভিতর উজু গইত্তা লাইগ্গন। আল্লায় ফথম আসমানর মইধ্যে আইয়েরে চাই রইয়্যে। বড় গরি হন সুবহানাল্লাহ। অনরে আল্লায় মুহাব্বত ন গরি, আল্লায় হারে মুহাব্বত গরিবো? আঁর রসুলে হদ্দে, আল্লার হাছে সম্মানিত অইতো চাইলে, তোঁয়ারা একেবারে ন ফাইল্লো, রাতিয়ে দুই রাহাত অইলেও তাহাজ্জুদর নমাজ আদায় গরো। বড় গরি হন সুবহানাল্লাহ। হুজুর, বউত কে হুজুর, আঁরা এনে ফাঁচ ওয়াক্ত নমাজ ন ফরির, অনে তাহাজ্জুদর বয়ান গইত্তা লাইগ্গুন দে না, এতাল্লাই আয়াত ফইজ্জি। আঁই কিল্লাই বয়ান গরির, আল্লাহ ইয়ান হইয়্যে, যাক্কির ফাইন্নায যিকরা তানফাউল মুমিনিন। আল্লায় ওই আয়াত ইবা আঁই শুরু গরির। আল্লায় হদ্দে আঁর মুমিন বন্দা অলরে কুরআন হাদিসত যিন আছে, ইন তারার সামনে উল্লেখ গরো। এড়ে কিছু কিছু বন্দা আছে দে, তোঁয়ার হতা ইন আমল গরিবো। সুবহানাল্লাহ। আর আঁরা মনে গরি দে কিয়ায় ফুইনতো ন, আল্লায় হদ্দে ফুনিবো। এই মাইকর মইধ্যে বউত মা বইন অল ওয়াজ ইন ফুনের, বউত মা বইন অলে আজিয়েত্তুন তাহাজ্জুদ ধরি ফেলাইবো, কিন্তু আঁরা জাইনতাম ন। আল্লায় ইয়ান হদ্দে যাক্কির ফাইন্নায যিকরা তানফাউল মুমিনিন। মুমিন অলরে বুঝাইলি, এডর ভিতর কিছু মুমিন আছে, কুরআন হাদিস শুননর ফরে ইন আর দেরি গইত্তো ন, আমল গরা শুরু গরি দিবো। বড় গরি হন সুবহানাল্লাহ। সালাতুন ইয়া রাসূলুল্লাহ। যাই হোক, আঁই 9টা ফইজ্জন্ত খেয়াল গইজ্জুম, হুজুর আইলে আঁই শেষ গইজ্জুম। এদ্দুর আঁই অনুরোধ জানাইয়ুম বাজি, যদি কিছু আল্লার হাছে সম্মানিত অইতে চন যায়, আল্লার হাছে কিছু ফাইতে চন যায়, এবং দুনিয়ার যদি অমুখাপেক্ষী যদি অইতে চন যায়, দুনিয়ার অমুখাপেক্ষী, মানুষত্তুন অমুখাপেক্ষী যদি আঁরা অইতাম চাই, তইলে আঁরাত্তে তাহাজ্জুদর নামাজহান আদায় গরন ফরিবো। দিনর মিদে মাইনষর হাছে চাইয়েরে চঅনর হনো দরহার নাই তো বাজি। বুখারী শরীফর হাদিস, আঁই বউত সময় বয়ান গইজ্জি, আঁই ইবা যুদি বয়ান গরি লম্বা অই যাইবো। আল্লায় রাতিয়া শেষর ভাগর তিন ভাগত আইয়েরে হঅদ্দে, আঁরাত্তে এনো আর বুখারী শরীফত এদ্দুর হইয়্যে যে আল্লার রসুল এদ্দুর হইয়্যে, ইয়াদুল উলইয়া খায়রুম মিন ইয়াদিস সুফলা, আও কামা ক্বালা আলাইহিস সালাতু ওয়াস সালাম। বড় গরি হন সুবহানাল্লাহ। আঁর রসুলে হঅদ্দে, এ আঁর উম্মত অল, তোঁয়ারা মাইনষত্তুন ন চাইয়ো, মাইনষর হাছে ছোড ন অইয়ো, নিচুর আতত্তুন উঅরর আত উত্তম। তার মানি কি? আল্লার হাছে চাইবে দে, আল্লাহ, মাইনষরে দান গইজ্জুম, মাইনষর হাছে আত ফাইত্তাম ন। আল্লাহ রে, আঁই গভীর রাইতত উডি গেই, ফইর বেগ্গুনরে আঁই ছাড়ি দিলাম, বাদশার দরবারর মিদে তোঁয়ার হাছে আত তুলিলাম। আল্লাহ রে, মাইনষর দরবারর মিদে আঁরে ন নিয়ো, তোঁয়ার দরবারর মিদে হাত তুলিলাম। গভীর রাইতর মিদে তোঁয়ার হজিনাত্তুন, আঁরে গাইবি হজিনাত্তুন দান গরো। আঁই যাতে ফজরত উডি মাইনষরে আত খুলি দান গরিত ফারি। বড় গরি হন, সুবহানাল্লাহ। তইলে ইয়া কি বন্দার হাছে চাইবেন না আল্লার হাছে চাইবেন? সিদ্ধান্ত অনারার। আল্লাহ রাব্বুল আলামিন আঁরারে বুঝিবার তৌফিক দান গরক, বেক্কুনে হন আমিন। কিন্তু চাইবার যিয়ান গুরুত্বপূর্ণ মুহূর্ত, আঁর খাজা সাবে হঅদ্দে, আঁই যা কিছু আল্লাত্তুন খুজি লই, তাহাজ্জুদর নমাজত আই খুজি লই। বড় গরি হন সুবহানাল্লাহ। যদি মেধা থাকে যায়, আর ইক্কে ইক্কে ভিক্ষা গরন ফইত্তো ন তো বাজি, মাইনষর মুহতাজ অন ফইত্তো ন, অনে শুধু দিবেন দে, দিবেন দে। আল্লাত্তুন চাই লই, আল্লাহ রাব্বুল আলামিন আঁরারে বুঝিবার তৌফিক দান গরক, বেক্কুনে হন আমিন। তাহাজ্জুদর নমাজর ব্যাপারে অসংখ্য ফজিলত, আঁই আর ন যাইর। এই দুইয়ান হইলাম, আঁই শুধু এদ্দুর অনুরোধ জানাইয়ুম বাজি, যদি আমল গরিত তাজ্জিজ অয়, এই এদ্দুর ওয়াজে যথেষ্ট। অনে আল্লাত্তুন অনে খুজি লইবেন, মাইনষর কিল্লাই মুহতাজ অইতেন? আল্লাহ রাব্বুল আলামিন আঁরারে বুঝিবার তৌফিক দান গরক, বেক্কুনে হন আমিন। আর আল্লায়ও কিয়ামতর মাঢর মিদে সাত প্রকার, আঁই প্রায় সমত বয়ান গরি, বুখারী শরীফর 660 নম্বর হাদিস, সাত প্রকার মাইনষরে আল্লায় আরশর নিচে ছায়া দিবো। কিয়ামতর মাঠ ভয়ঙ্কর অইবো, সূর্যর মাথার উতা আইবো, বেগ্গুন ঘামে, নিজর ঘামে নিজে হাঁফিবো, ইজিবো দে গরমে জল জল গরি গুস্ত ফইজ্জন্ত ইজি যাইবো। এই সময় মিদে আল্লায় সাতজন মাইনষরে কি গরিবো? আরশর নিচে আল্লায় ছায়া দিবো। বড় গরি হন সুবহানাল্লাহ। তার মধ্যে উগ্গা হন, ওয়া রাজুলুন খালিয়ান ফাফাদাত আইনাহু। হালিয়া কিয়ামতর মাঢর মিদে আল্লায় যেদুন মাইনষরে আরশর নিচে ছায়া দান গরিবো, তার মধ্যে একজন অইলদে মানুষ যহন ঘুম গেইয়্যে, কেয়াই ন জানে, বউ ফোয়া ফইজ্জন্ত টের ন ফায়, আস্তে গরি হম্বল রাখিয়েরে, উডিয়েরে উজু বানাই, আল্লাহু আকবর গরি দুই রাকাত নমাজ ফরি, আল্লার হাছে গুনাহ মাফ চাই, আল্লায় বন্দা এগুনরে হালিয়া কিয়ামতর মাঢর মিদে আরশর নিচে ছায়া দান গরিবো। বড় গরি হন, সুবহানাল্লাহ। আল্লাহ রাব্বুল আলামিন আঁরারে আমল গরিবার তৌফিক দান গরক, বেক্কুনে হন আমিন। তইলে এক্কান শিখিলাম দে, খাজা গরিবে নওয়াজ তো হক, যে হইবো হক, আঁই যদি হক মানি লইত তাজ্জি যাই, তইলে আঁই কামিয়াব। 2 নম্বর চিশতিয়া তরিকার যিয়ান ইয়ান খাজা গরিবে নওয়াজে হইয়্যে দে, আল্লারত্তুন যদি কিছু খুজি লইতো মনে হয়, তুঁই যতই ফকির অইবো, বাদশা অইতে তোঁয়াত্তে দেরি অইতো ন। ওই তাহাজ্জুদর নামাজর গভীর ওয়াক্তর মিদে চোগুর ফানি ফারিয়েরে আল্লাত্তুন চাই লও তো, একদিন চঅ, দুই দিন চঅ, তিন দিন চঅ, ফাইবেই ফাইবে। খুদার কসম গরি খাজা গরিবে নওয়াজে হইয়্যে, আর আঁর রসুলে তো সহিহ বুখারী শরীফত হইয়ে দিয়ে। আল্লাহ রাব্বুল আলামিন আঁরারে আমল গরিবার তৌফিক দান গরক, বেক্কুনে হন আমিন। সময়ন অল্প, অল্প, অল্প। যে হনো সমত আঁরা যাইঙ্গা, হালিও যাইত ফারি, ফরশুও যাইত ফারি। 2-4 দিন যা সামনে আছে, বড় রাইত, বউত বড় রাইত, 3টা 4টা বাজিলে ঘুমে হেনো টান ফাই যাইগো। দুইয়ান রাহাত বাজি, দুই রাহাত অইলো, আল্লার ওয়াস্তে আঁই অনুরোধ জানাইয়ুম, আঁর রসুলর সদকায়, খাজা গরিবে নওয়াজর সদকায়, আঁরারে গভীর রাইতর মিদে উডি শুধুমাত্র আল্লার লয় প্রেম গরিবার তৌফিক দান গরক, বেক্কুনে হন আমিন। আল্লাহ রাব্বুল আলামিন আঁরারে আমল গরিবার তৌফিক দান গরক, বেক্কুনে হন আমিন। এনাই তাহাজ্জুদর ব্যাপার আর ন হই, 3 নম্বর যিয়ান, ইয়ান অইলদে হেদমতুল খুলুক। খাজা গরিবে নওয়াজে হঅদ্দে হেদমতুল খুলুক যিয়ান আছে, 3 নম্বর চিশতিয়া তরিকা, ইয়ানত্তুন আল্লার দরবারর মিদে আল্লায় ফছন্দ গরে দে, এইল্লা আমল আঁই খাজা সাবে ন দেখির, বড় গরি হন সুবহানাল্লাহ। ইয়ান অইলদে হেদমতুল খুলুক হয় দেরি, হেদমতুল খুলুক। অর্থাৎ সৃষ্টির সেবা গরন। কি গরন? সৃষ্টির সেবা গরন। সৃষ্টির সেবা হাদিস শরীফ যদি আঁরা ফরি ফত্তমে, قال رسول الله صلى الله عليه وسلم، ارحموا من في الأرض ويرحمكم من في السماء، أو كما قال عليه الصلاة والسلام. আঁর রসুল বয়ান গরের, এ আঁর উম্মত অল, তোঁয়ারা জমিনবাসী অল যারা আছে, তারারে যেদ্দুর ফারো দয়া গরো, আসমানওয়ালা তোঁয়ারে দয়া গরিবো। বড় গরি হন সুবহানাল্লাহ। তইলে আসমানওয়ালার দয়া যদি আঁরা ফাইতাম চাই, খাজা শরীফ, খাজা গরিবে নওয়াজ হদ্দে, আঁরাত্তে কি গরন ফরিবো? খেদমতুল খুলুক, সৃষ্টির সেবা গরন ফরিবো। আঁই খাজা গরিবে নওয়াজর আলোচনা ইক্কে ন গরির, এতটুকু শুধু হইর, খাজা গরিবে নওয়াজর 15 বছরর মিদি আব্বাজান এন্তেকাল গইজ্জে, এক্কান বাগান আছিল, ওই বাগানর মিদি ইব্রাহিম কন্দুজি রহমতুল্লাহ আলাই, উগ্গা ফঅল মিক্কা মানুষ, আইয়েরে ফঅলর বেশ ধরি, আইয়েরে হদ্দে, ওয়া, তুঁই হন এ ফোয়া? হদ্দে, উজুর, আঁই হন ইয়ান। ফরে ফুছাল্লি নন, এক্কানা বইয়ুন। ফল ফারিয়েরে সুন্দর গরি মেহমানদারি গইজ্জে। বড় গরি হন আলহামদুলিল্লাহ। যেত্তে মেহমানদারি ইয়ান গইজ্জে, ওই খাজা গরিবে নওয়াজে হদ্দে, আঁই কেনে আল্লাহর মকবুল অইত যে ফত্তম হারন অইলদে, আঁই সৃষ্টির সেবার মাধ্যমে উজুররে আঁই এন ভাবে হেদমত গইজ্জি, আপ্যায়ন গইজ্জি, উজুর খুশি অই গেইয়ে, আঁরে মনত্তুন দোয়া গরি গেইয়ে। এক রেওয়ায়েত মতে উগ্গা ফোটলাত্তুন এক টুরো রুটি লইয়েরে ওই খাজা গরিবে নওয়াজ রদিয়াল্লাহু তাআলা আনহুরে জিব্বা মোবারক দিয়ে, তার মানি সমস্ত বেলায়ত দি ফেলাইয়ে। সুবহানাল্লাহ। কেনে ফাইলাম? খাজা গরিবে নিজে বর্ণনা গরের, হদ্দে উজুররে আঁই এন ভাবে আপ্যায়ন গইজ্জি, আঁই তো ফঅল হিসাবে সেবা ন গরি, আল্লাহর বন্দা হিসাবে সেবা গইজ্জি দে। উজুর যে এত বড় অলি আঁই ন জানি, ইবা ফঅল মনে গরিয়েরে আঁই কিন্তু হেদমত গইজ্জি। উজুর আঁরে এন ভাবে দোয়া গরি দিয়ে, আঁরে বেলায়তর সম্রাট বানাই দিয়ে। বড় গরি হন, সুবহানাল্লাহ। উজুরে হদ্দে, তুঁই এডে আর ন থাইক্কো, যঅগই, যঅগই। এই সৃষ্টির সেবা। কি গইল্লো খাজা গরিবে নওয়াজ মঈনুদ্দিন চিশতি? ফুরো বাগান্নান গরিব অলরে দান গরি দিয়েরে ওই সঞ্জারত্তুন ত্যাগ গইল্লো। আঁর রসুলর দরবার গেইল্লো। লম্বা ঘটনা, কেন হইর, অন্য সমত হইয়ুম। অনরা অধিকাংশ ঘটনা জানন। আল্লাহর রসুলে খুশি অইয়ে হদ্দে, খাজা গরিবে নওয়াজ, এত বড় বাগান, তোঁয়ার আব্বাজান এন্তেকাল অইয়ে, তোঁয়াত্তে দরহার আছিল, তোঁয়ার এলাকার মানুষ বিয়াগুনরে তুঁই যে এত বড় বাগান যে দান গরি দিয়ো, মদিনা শরীফত্তুন আঁই মদিনাওয়ালা খুশি অই গেলাম। সুবহানাল্লাহ। আঁই লম্বা মিক্কা ন যাইর। আঁই বাজি অনুরোধ জানাইয়ুম দে, এহন বাজি শীতকাল, অনে উরুস গইত্তে লাইগ্গুন, 5-6 মইচ জরাইতে লাইগ্গুন, আলহামদুলিল্লাহ। আরো জরাইবার তৌফিক দঅক, কিন্তু এক্কান আমল গরিবেন, অনর আশেপাশে হনো গরিবে ঠান্ডার ভিতর হষ্ট ফার নে অনে চাইবেন। আহা, হনিকিয়াত্তে হম্বল নাই নি হনো, উগ্গা গুরা ফোয়া, এতিম ফোয়া আছে নি হনো, সুটর নাই, সুটরর অভাবে হষ্ট ফার না হনো, অনে বাজি এডে 1 লাখ টিঁয়া দিয়ুন দে, আঁরা নাম হইর, ফত্যেক জাগার নাম ন তোয়াইয়ুন, আল্লাহর ওয়াস্তে আঁই অনুরোধ গরির, অনর চাচিরে দিবেন, অনর চাচারে দিবেন, হনো ফেসবুকর মিদি দঅনর দরহার নাই, 10 জন মিলিয়েরে ইবার ছবি তুলনর দরহার নাই। অনে যুদি এইল্লা যুদি গোফনে যুদি দান গইজ্জুন যায়, খাজা গরিবে নওয়াজে হদ্দে, আসমানওয়ালা তোঁয়ারে সাহায্য গরিবার লাই তৈয়ার অই গেইয়ে। সুবহানাল্লাহ। সালাতুন ইয়া রাসূলাল্লাহ। জি, দৌড়াই না। হ্যাঁ? আচ্ছা। اللهم صل على نبينا محمد. যাই হোক, হুজুর আইস্তে দেরি অর, আঁরে ইঙ্গিত দিয়ুন, তারফর আঁই হতা গুছাইতাম ফরিবো। হ্যাঁ? হ্যাঁ? না, ইঙ্গিত আবার হঠাৎ ন দিয়ুন, একটু আগে গরি দিয়ুন। সালাতুন ইয়া রাসূলাল্লাহ। আঁই হনো জাগার মইধ্যে হনো মাইনষর বিরক্তর হারন অইতাম ন চাই, এতাল্লাই আগেত্তুন দিলে আঁই এইভাবে আলোচনা গুছাই আনিত ফাইজ্জুম। আর হঠাৎ গরি অইলে ইক্কেত্তুন ইক্কে অনরা ন বুঝিবেন, কিছু আঁইও বুঝাইত ন ফাইজ্জুম। এতাল্লাই টাইম টাইম। আল্লাহ রাব্বুল আলামিন আঁরা যারা আইস্যি আল্লায় কুদরতর হাতে কবুল গরক, বেক্কুনে হন আমিন। মানুষ ঘুরক, আঁই আর হবার হইয়ুম, যার নসিবত নাই তাল্লা, যার লাই নাই বলে মেজ্জাইন্না বাড়িত নাই, যার লাই নাই মেজ্জাইন্না বাড়িত নাই, আঁই আর হইত ফাইত্তাম ন, আর হবার হইয়ুম, আঁই কি আতত ফঅর ধরি আইন্নুম মা, যার হেদায়ত নাই, আল্লাহ নিজে হইদে, وما علينا إلا البلاغ। আঁর রসুলে যেত্তে নিজে হান্নাহাটি শুরু গইজ্জে উম্মতর দরদি তো, আঁর রসুলে একেবারে হান্না, যেত্তে হাঁদা শুরু গইজ্জে, وما علينا إلا البلاغ। আঁর রসুলরে আল্লায় আয়াত নাজিল গরি দিয়ে, ইয়া রসুলাল্লাহ, অনত্তে হাঁদনর দরহার নাই। আঁই আল্লায় যুদি চাইতাম, বিয়াগ্গুন জান্নাতি অইতো, যিবায় অনরে চিনিত ন ফারিবো, আবু জাহেল, আবু লাহাব, ইতারারে আর বুঝানর দরহার নাই। ইতারার লাই তো আঁই জাহান্নাম লেখি ফেলাইলাম। অনে নবী বয়ান গইত্তা লাইগ্গুন দে, ফশু ফাকি অলে ফইজ্জন্ত হাঁদের, কিন্তু কিছু মাইনষর নসিব হারাফ, তারা ঘরর ফাশে থাহনর হারনেও, ঘরর আশেফাশে থাহন সত্ত্বেও আঁর রসুলর ওই বয়ানিন তারার হানদি ন ঢুকের। নাউজুবিল্লাহ। আল্লায় আঁর রসুলরে সান্ত্বনা দিয়ে হদ্দে, না, না, না। ولو شاء ربك لآمن من في الأرض كلهم جميعا। বড় গরি হন সুবহানাল্লাহ। ইবা কুরআনর আয়াত। ولو شاء ربك, ইয়া রাসূলুল্লাহ, অনর মালিকে যুদি চাইতো, তইলে এই পৃথিবীর বিয়াগ্গুন ইমানদার অইতো, আর হনিকিয়াই কাফের ন থাইকতো। কিন্তু অনর প্রভু তো ইয়ান ন চার, অনর মালিকে তো ইয়ান ন চার। হারন আল্লাহ, আঁই মালিক, আঁই আল্লাহ, আঁই রব্বুল আলামিন, মানুষরে বানাই দিতো ফরীক্ষা লইবাল্লাই। সুবহানাল্লাহ। ولنبلونكم بشيء من الخوف، خلق الموت والحياة ليبلوكم أيكم أحسن عملا. خلق الموت, আঁই হায়াত সৃষ্টি গইজ্জি দে কিল্লাই? আল্লাহ হায়াত সৃষ্টি গইজ্জে। والموت, এবং কি সৃষ্টি গইজ্জে? মউত সৃষ্টি গইজ্জে। কিল্লাই? আল্লাহ হঅদের, ليبلوكم, তোঁয়ারারে ফরীক্ষা গরিবাল্লাই। কিল্লাই? ফরীক্ষা গরিবাল্লাই। মানুষ বানানর আল্লাহত্তে হনো দরহার নাই। আল্লায় ফরীক্ষা লইবাল্লাই। উগ্গুয়া মানুষ ফেন্ডলর বাইরে কেনে থিয়াই থাইক্কন? অনে যুদি চিন্তা গরন, অনর হেদায়েত হনো নাই নি হনো, তাড়াতাড়ি বুঝি ফেলন। একবার ন বুঝিলি, চোখ বন্ধ অইলি, দ্বিতীয়বার হাজা গরিবা নামাজর উরুসুত আইবার সুযোগ ফাইতন ন। আল্লাহ রাব্বুল আলামিন আঁরারে বুঝিবার তৌফিক দান গরক, বিয়াক্কুনে হন, আমিন। যাই হোক, আঁই আর হবার হইয়ুম, হুজুরে হদ্দে এক্কিনি গরি, তারফরে হইলাম, যারা বাদ দি থিয়াই রইয়্যুন ন বুঝতে লাইগ্গুন, আঁই আবারও অনুরোধ জানাইর, আঁই কি ফঅর ধইজ্জুম মা? আল্লাহ রাব্বুল আলামিন বিয়াগ্গুনরে ফেন্ডলত আইয়েরে বইবার তৌফিক দান গরক, বিয়াক্কুনে হন আমিন। এতল্লাই জিব্রাইল আমিনে আল্লাহত্তে ফুছার লইতে হদ্দে, আল্লাহ, এ আল্লাহ, তুঁই জান্নাত জাহান্নাম দুনুয়ান বানাইলে রহস্যগান কি? হদ্দে রহস্য অইলদে, আঁই এনে চাইয়েরে বন্দা হদুন বানাইয়েরে, হদুনরে জান্নাতত দি ফেলাইত ফাইত্তাম, হদুনরে জাহান্নামত দি ফেলাইত ফাইত্তাম। তো জাহান্নামি অলে আঁত্তে প্রশ্ন ন গইত্তো না? ইয়া আল্লাহ, ইতারারে জান্নাতত দিয়ো, আঁরে জাহান্নামত কা দিলে? আঁই ইতারারে কি জোয়াব দিয়ুম? জোয়াব ইয়ান রেডি গরিবাল্লাই আঁই এত সুন্দর আজিয়া মাহফিল দিলাম। মাহফিলর বাদ দি কা থিয়াই থাকিলে, মসইদ তোঁয়ার ফাশে আছিল, নমাজ কা ন ফরিলে? যারা জাহান্নামি, তারাল্লাই আঁই হাজার হাজার জোয়াব তারার সামনে রেডি গইজ্জুম। আল্লাহ রাব্বুল আলামিন আঁরারে বুঝিবার তৌফিক দান গরক, বড় গরি হন আমিন। তো জান্নাতি অল, আল্লাহ জান্নাতি তারারে এনে দি ফেলাইত ন ফাইত্তে? হদ্দে এনে দি ফেলাইত ফাইত্তাম, কিন্তু ন দিদি, তারা আঁত্তে ফুছার লইবো দে, আল্লাহ আঁরারে কিল্লাই জান্নাত দিয়ো দে, কিছুই তো আঁরা ন গরি, বানাইয়ো জান্নাতত দি ফেলাইয়ো। এইল্লে ন হইবো? এইল্লে হইত ন ফারিবাল্লাই আঁই ফরীক্ষা গইজ্জুম, শীতর ভিতর হম্বল ফালাইয়েরে কাজা গরিবা নামাজর উরুসর মিদি বই থাইবো, আঁর রসুলর হাদিস শুনিবো, বিরানির আশায় বই ন থাকে। বিরানির আশায় যুদি বই থাইকতো, তারা চাইলে 11টা বাজা আইস্তো। আঁর রসুলর মহব্বত লই, আঁর হাজার মহব্বত লই, আঁর আল্লাহর মহব্বত লই, ইতারা যে বই থাইবো, আঁই জাহান্নামি অলরে দেহাই দিয়ুম দে, ইতারারে এই হারনে জান্নাত দান গইজ্জি। বড় গরি হন, সুবহানাল্লাহ। اللهم صل على نبينا আল্লাহ তুমি দয়া করো, নসিব করো মদিনা। আল্লাহ তুমি দয়া করো, নসিব করো মদিনা। নবীজিকে না দেখায়া কবর দেশে নিও না। আল্লাহুম্মা সাল্লি আলা নবিয়্যিনা। যাক, আলহামদুলিল্লাহ, দুই চাইরজন, দুই চাইরজন আইয়ের, খুশি লাগের। আল্লায় হইয়্যে দে, আল্লার বাণী মিথ্যা অইবো না। যারা মুমিন তারারে বুঝাই দঅ, ফাইন্না যিকরা তানফাউল মুমিনিন। যুদি মুমিন অই থাকে যয়, কোরআন হাদিসর উগ্গা আওয়াজ যুদি তারার হানর মিদি লাগে, লাগি যায়, তারা আমল গরিবো। আল্লাহ রাব্বুল আলামিন বারে যারা আছে, তাড়াতাড়ি এই মাহফিলর মিদি আইয়েরে উপস্থিত অইবার তৌফিক দান গরক, বেয়াক্কুনে হন আমিন। যাই হোক, আঁই হাজা গরিবেন আওয়াজর সৃষ্টির যিয়ান হইতাম চাইলাম, ইয়ান অইলদে ওই সৃষ্টির সেবা গরন। সৃষ্টির কি গরন? সেবা গরন। সৃষ্টির সেবা ইয়ান হত বড় নিয়ামত। আঁরা ফেসবুকত দিবাল্লাই বাজি আঁরা এত ফলক অই গেলাম, আঁই ন বুঝির। এক্কান হম্বল দিয়ো বাজি 10 জন তিয়াইয়েরে, এই মানুষরে কিল্লাই শরম দিতে লাইগ্গো বাজি, হালিয়া ন মরিবে না? আল্লাহ রাব্বুল আলামিন আঁরা যুদি হনিকারে সেবা গরি, তইলে এক্কান হম্বল দি দেরে, 1000 টিক্কা হম্বল ইয়ানও যুদি গোফনে দিত ন ফারি, হালিয়া আল্লারে আর কি দেহাইয়ুম? আল্লাহ রাব্বুল আলামিন বুঝিবার তৌফিক দান গরক, বেয়াক্কুনে হন আমিন। ওই সাতজন মানুষরে আল্লায় যেন হইলাম, সাতজন ন আছে না, এডে সাতজনর মিদি যারারে আল্লায় আর লা জিল্লা ইল্লা জিল্লুহু, আল্লায় হদ্দে, আঁর রসুলে হদ্দে, সেদিন ছায়া থাকিবো দে শুধু উগ্গা ছায়া, ইবা অইলদে আল্লার আরশর ছায়া। বড় গরি হন সুবহানাল্লাহ। আল্লার আরশর ছায়া যুদি তুঁই ঢুকি ন ফারো যয়, তইলে আঁর রসুলে হদ্দে আর হনো ছায়া নাই। তো তার মইধ্যে উগ্গা মানুষ অইবারে আল্লায় ছায়া দিবো। হন্নো? যিবা বিয়ামিনিহি লা তা'লামু বিশিমালিহি। বড় গরি হন সুবহানাল্লাহ। ওই বন্দা অইবে যারা এন গোফনে দান গরে, নিজর সমাজ তো ফেসবুকত তারা দি ফেলার বাদে, ফেসবুক তো বউত দূরর হতা, নিজর সমাজ তো জানিবো দূরর হতা, নিজর ফরিবার জানিবো দূরর হতা, নিজর সন্তান জানিবো দূরর হতা, মহব্বতর স্ত্রী যে হনো কিছু আঁরা শেয়ার গরি জানাই। আঁর রসুল হদ্দে দুনিয়ার মিদি এন কিছু বন্দা আছে যারা আল্লারে এমন ভাবে রাজি গরিবো, তারা হনো কিছু দান গইল্লে নিজর বিবি তো জানিবো দূরর হতা, তারা ডান হাতে কি দান করেছে, আহা, তাদের বাম হাত পর্যন্ত জানতে পারবে না। বড় গরি হন সুবহানাল্লাহ। এন ভাবে দান গইজ্জে দে, ডান হাতে দান গইজ্জে দে, বাম হাতরে ফইজ্জন্ত জাইনতো ন দে। এতল্লাই প্রায় সমত হই, অনরা শুইন্নুন, আল্লার অলি অলে দান গইত্তো দে এইভাবে যে বদ্দা ইয়ান অমুকে তোঁয়ার হাছে ফাটাইয়ে দে, ইয়ান অমুকে তোঁয়ার হাছে ফাটাইয়ে দে। ইবার নাম হইতো মানা গইজ্জে, এতল্লাই নাম ন হইদ্দি। হালাকে আঁর খাজা গরিবে নেওয়াজে যাইয়েরে ইয়ান দেদ্দে, কিন্তু নিজর নাম গোফন গরেদ্দে কইলে, উগ্গা আল্লার বন্দায় তোঁয়ারে দিয়ে দে। কি মানি আঁর বউ ফোয়ায় জানিবো দূরর হতা, আঁর সন্তানে জানিবো দূরর হতা, এমনকি যিবারে দান গইজ্জি, ইবারে ফইজ্জন্ত আঁই জাইনতম দিতম ন, শুধুমাত্র আঁই জাইন্নম, আঁর মালিকে জানিবো। হালিয়ে কিয়ামতর মাঢর মিদি আঁর রসুলে হদ্দে, এইল্লে এক্কান দান যুদি বউ ফোয়া ন জানে দে, কেউ ন জানে দে, এইল্লে যুদি দান গইজ্জো যয়, হালিয়ে কিয়ামতর মাঢর মিদি আল্লায় আরশর নিচে বন্দা ইবারে তোয়াই লই ফেলাইবো। ও বন্দা, তুই এডে ন থিয়াইয়ো, তুই গোফনে দান গইজ্জো দে, আঁত্তে রেকর্ড আছে, তুই সূর্যর তাফর মিদি থিয়ন ফইত্তো ন। আল্লায় বলে কুদরতর হাতে ধরি ইবারে আরশর নিচে ছায়া দান গরিবো। বড় গরি হন, সুবহানাল্লাহ। এই আমল্লান বাজি গইজ্জুন। আঁই আল্লার ওয়াস্তে হালিয়া মরি যাইলে আল্লারে কি দেহাইয়ুম, আল্লারে কি দেহাইয়ুম? চাচিরে, দাদারে, নানারে শীতে হষ্ট ফাইলে এক্কান হম্বল দিয়ুন, কেউরে জাইন্তো ন দ্যুন। হালিয়া কিয়ামতর মাঠত ইয়ানই বড় উছিলা অইবো। আঁরা শুধু উরুশ গরন বা দেগ ফাগন, বিরিয়ানি হঅন, ইয়ানে সৃষ্টির সেবা মনে গইল্লে অইতো ন। বউত মাইনষে গরিব হষ্ট ফার, লক্ষ লক্ষ টিঁয়া হতমিক্কা হরচ ন গরিন না, কিন্তু কিছু কিছু ছোড দান আছে দে, অনর ভাইফুত, অনর ভাইঝি, অনর চাচা, অনর খালা হষ্ট ফার শীতে বা অইন্য হারনে, অইন্য হনো হারনে হষ্ট ফার, অনে আস্তে আস্তে গোফনে গোফনে ইতারারে সাহাইয্য গরন। হালিয়া কিয়ামতর মাঠর মইধ্যে আল্লার আরশর নিচে ছায়া ফাইবেন। আর আঁর খাজা গরিবে নেওয়াজে যিয়ান শিখাইয়্যে, ইয়ানই আঁরা শিক্কুম। আল্লাহ রাব্বুল আলামিন আঁরারে বুঝিবার তৌফিক দান গরক, বেয়াক্কুনে হঅন আমিন। এরফরে মসনদে আহমদর উগ্গা হাদিস ছরাই সৃষ্টির সেবা সম্পর্কে। উজুর, আঁই মত্তান শেষ গরি দিয়ুম, এতক্ষণ আঁই হইতে থাকির। قال رسول الله صلى الله تعالى عليه وسلم, সৃষ্টির সেবা ইয়ান হত বড় জিনিস। অনর বুখারী শরীফত মইধ্যে এইভাবে আছে, আঁই অইন্য সময়ত বয়ান গইজ্জি, তার লাইন বয়ান ন গরি, শুধু সংক্ষেপে এদ্দুর হইর। বুখারী শরীফত আছে যে রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে উগ্গা মানুষ, দুই রহম রেওয়ায়াত আছে, এক জাগাত আছে দে উগ্গা امرأة سيئة, মানি বেশ্যা মহিলা, হারাম মহিলা, আরে হারাম মহিলা। আঁর রসুল বয়ান গরের, ইবে জান্নাতি অইয়্যে দে, আর হনো আমল ভালা হাম ন গরে, ফত্যেক দিন ফর ফুরুষর লয় ব্যভিচার গইত্তো, জেনাকারিনী আছিল, কিন্তু সৃষ্টির সেবা এন ভাবে গইজ্জে, উগ্গা গরমর মইধ্যে কুকুর, كلب, কুকুর, কুকুর ইবে তৃষ্ণার মইধ্যে হাঁফি হাঁফি মারা যাইবার অবস্থা, জিলকে বাইর গরি দিয়ে। ওই বেশ্যা মাইয়াফোয়া ইবে দেখিরে, এক রেওয়ায়াত মতে নিজর মৌজা ইন কুয়াত্তুন ভিজাইরে কুকুর ইবারে কুলত লইরে, অবুক, কুকুর ইবে মারা যার, আহারে, বেড়ায় ধরি ফেলাইয়্যে, কুকুর বুলি ইবারে নাফাক বুলি হিংসা ন গরে, ইবে তো আল্লার সৃষ্টি, আল্লায় বানাইয়্যে দে, এইল্যা গরি জড়াই ধরি মৌজাত্তুন ফানি ফান গরাইয়্যে। আঁর রসুলে হদ্দে, আল্লায় ইয়ান দেখি আর হনো আমল ন থাহনর হারনেও আল্লায় বেশ্যা মাইয়াফোয়া ইবার জীবনর গুনাহ বেয়াগ্গিন মাফ গরি আল্লায় ইবারে জান্নাত নসিব গরি দিয়ে। বড় গরি হঅন, সুবহানাল্লাহ। তইলে চঅন, উগ্গা কুত্তারে যদি আঁরা, উগ্গা বেশ্যা মহিলা, হনো ভালা মাইয়াফোয়া ন তো বাজি, ভালা মাইয়াফোয়া অইলে তো ইবার মাকান আরো বাড়ি যাইতো গই। বেশ্যা মাইয়াফোয়া, যিবার ফাফ আর ফাফ, হনো সীমা নাই। ইবে সৃষ্টির সেবা গইজ্জে তো হনো মানুষ ন, মানুষ তো আশরাফুল মাখলুকাত, সৃষ্টির সেরা। অনর চাচিরে, অনর ভাইফুতরে যদি অনে হম্বল দি বেড়াই দি তাইজ্জুন যায়, খুদার কসম গরি হইদ্দি, আল্লার আরশে মুআল্লাত্তুন অনর উঅরে আল্লাহ রাজি অই যাইবো। কুত্তা উগ্গারে বেড়াই দিয়্যে দে, ফানি ফান গরাইয়্যে দে, আল্লাহ ইবার উঅরে রাজি অইরে জীবনর গুনাহ বেয়াগ্গিন মাফ গরি দিয়ে। বড় গরি হঅন, সুবহানাল্লাহ। যাই হোক, হুজুর, আইর ফালাই আর উগ্গা হাদিস হইর, মসনদ আহমদর হাদিস। এই হাদিস চইলদি, আঁর রসুল বয়ান গরেদ্দে উগ্গা মানুষ, يمشي في حاجة أخيه। আঁর রসুলে বয়ান গরেদ্দে উগ্গা মানুষ উগ্গা মাইনষর উপকার গরিবার লাই কি গইল্লো? এক্কানা ফরামর্শ দিলো। বউত সময় আঁরা বিফদত ন ফরি না, বিফদত ফরি আঁর হাছে কিয়া ফরামর্শ চাইতো আইস্যে। আঁরা কি হই? যা বেটা যা, আবার গিয়া গরি আঁরে গিয়া গইত্তে সুজা। তুঁই ইয়ান ন গরো, আঁর রসুল হদ্দে তুঁই কি গইজ্জো? তুঁই এক্কান তোঁয়ার ভাইয়র হাছে আইস্যি এক্কান ফরামর্শ দিয়ো। অ ভাই, আঁই দেখির তুই বড় বিফদত ফইজ্জোস, তোর সমাজ বিয়াগুন তোর বিফক্ষে অই গেইয়্যে। আঁই দেখিদ্দি তোর বিফদ, কিন্তু আঁই হনো উপহার গরিত ন ফারির। আঁই তোরে এক্কান ফরামর্শ দির, তুই অমুকর হাছে যা, ইবার লই বুঝিরে এই বিফদ ইয়ান দূর গরিত ফারিবি। বড় গরি হঅন সুবহানাল্লাহ। শুধু এক্কান ফরামর্শ দিয়ো দে। ইয়ানর ফজিলত কি? أبدل اعتكاف شهرين هذا مسجدي। বড় গরি হঅন সুবহানাল্লাহ। এক্কান ফরামর্শ দিয়ো দে, শুধু, বেশি ন। মানি সৃষ্টির সেবা বুঝন বাজি। উগ্গা মানুষ বিফদত ফইজ্জে, অনর হাছে এক্কান ফরামর্শ লাই আইস্যে দেরি। আঁই দে বিফদত ফইজ্জি বদ্দা, তুঁই বদ্দা কি গইল্লে? যা, যা, এরে সুজা না আবার, এইল্যা ন হঅ। আচ্ছা, আচ্ছা, সুজাত্তে ব, ভুল যাত্তে গরি ফেলিস, ব, ব, ব। আচ্ছা, আঁই তোল্লা কিরিত তারি চাই। এক্কান সুন্দর হতা হইয়্যো দে। ইতার মন ইয়ান এত বড় নয় না? আহা, আঁর রসুল বয়ান গরের, في مسجدي هذا। আহা, এতেকাফ, এতেকাফ। ওই আঁর রসুলে হদ্দে, এই সুন্দর এক্কান ছোড ফরামর্শ দিরে, ইতার মন্নান তুঁই খুশি গইজ্জো যায়। আঁই নবীর মসজিদ, মসজিদে নববীর মিদি উগ্গা মানুষ লাগাতার 2 মাস এতেকাফ গরি আল্লারে যেদ্দুর রাজি গরি ন ফারিবো, তুঁই যে মুমিন বন্দারে এক্কান ফরামর্শ দিয়েরে ইবের কলব শান্তি গরি দিয়্যো, আল্লায় 2 মাস লক্ষ লক্ষ টিঁয়া হরচ গরি অনে মসজিদে নববীত যাইয়েরে 2 মাস এতেকাফ থাকিলি আল্লায় যেদ্দুর রাজি অইবো, আঁর নবী হদ্দে এক্কান আঁর উম্মতরে ফরামর্শ দিয়্যি দে ইয়ানর হারনে আল্লায় 2 মাস এতেকাফত্তুন বেশি সোয়াব দান গরি দিবো। বড় গরি হন সুবহানাল্লাহ। আর বড় গরি হন না সুবহানাল্লাহ বাজি। ইন এক শব্দ বানাইন্যা ন, হাদিস শরীফ বাজি। আল্লাহ রাব্বুল আলামিন আঁরারে বুঝিবার তৌফিক দান গরক, বেক্কুনে হন আমিন। হন সুড়া হাডা মসজিদ ন, হন মসজিদ হইয়্যে দে, মসজিদে, আমার মসজিদ মানে মসজিদে নববীর মিদি, অনে জাগা ফাইতেন নে, রমজানর মিদি যাইলে অনে 2 মাস তাইলে হতুন লক্ষ লক্ষ টিঁয়া হরচ অইবো, অনত্তু 10 লাখ, 20 লাখ টিঁয়া হরচ অইবো, 20 লাখ টিঁয়া হরচ গরন ফইত্তো ন বাজি। অনর ভাই উগ্গা বিফদত ফরি অনর হাছে আইস্যে, বদ্দারে, আঁই তো বিফদত ফরি গেই, আঁই তো লস হাই গেই, 10 লাখ টিঁয়া ব্যবসাত মিদি মাইর হাই গেই, এহন তো আঁর জিয়াল অইবো, আঁর হালিয়ে ফাঁসি, আঁরে ধরি নিয়েরে ফাঁসি অইবার সম্ভাবনা, হালিয়ে আঁরে গ্রেপ্তার গইত্তো আইবো। ও ভাই, তোঁয়ার হাছে এক্কান ফরামর্শ লই আইলাম, আঁরে কিছু এক্কান ফরামর্শ দঅ না। তোঁয়াত্তে টিঁয়া থাকিলে ইয়ান আলাদা ফজিলত, ইয়ান আঁই ফরে হইর। তোঁয়াত্তে টিঁয়া নাই, ফইসা নাই। তুঁই হইতা লাইগ্গো দে ভাইরে, আঁত্তে তো হনো এদুন টিঁয়া নাই, এদুন ফইসা নাই। আঁই তোঁয়ারে এক্কান ফরামর্শ দির। আঁর উগ্গা চাচা, ইবা দান গরে, আঁইও ফোন গরি এক্কানা সুফারিশ গইজ্জুম। আঁই এক্কানা সুফারিশ গইজ্জুম, আঁত্তে লাগেদ্দে ইবা তোঁয়ারে কিছু টিঁয়া দিবো, এইল্লা এক্কান ফরামর্শ দিয়ুন, টিঁয়া দিলি দক, ন দিলি ন দক। আঁর রসুলে হদ্দে, এই ছোড ফরামর্শ ইয়ানর হারনে 2 মাস এতেকাফ আঁর নবীর মসজিদত বইয়েরে, মসজিদে নববীর ফাশে, আঁর রসুলর রওজার ফাশে বইয়েরে 2 মাস একেবারে লাগাতার এবাদত গইত্তে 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 যেইল্লে আল্লারে খুশি গরি ন ফারিবেন, আঁর নবী হদ্দে ছোড এক্কান ফরামর্শ দিয়ো দে, আল্লাহ আরো বেশি খুশি অইবো। বড় গরি হন, সুবহানাল্লাহ। আল্লাহ রাব্বুল আলামিন আঁরারে আমল গরিবার তৌফিক দান গরক, বেক্কুনে হন আমিন। আচ্ছা, অনে এবারে ফরামর্শ ন দন, ফরামর্শর পরবর্তীতে অনে কি গইজ্জুন? যিয়ান চাই, যিয়ান সমস্যা, ইয়ান ডাইরেক্ট অনে সমাধান গরি দিয়ুন। ইয়ানর ফজিলত কি? বড় গরি হন আলহামদুলিল্লাহ। অনে শুধু ফরামর্শ দিয়েরে ক্ষান্ত ন অন। অনর হাছে যেত্তে আইস্যি, ধরন উগ্গা মানুষ অন্যায় ন গরে, অনর হাছে আইস্যি, ও ভাই, আঁর ফোয়ারে জিয়ালত লই গেইয়ে গই, আঁর ফোয়ার হনো দোষ ন আছিল। ও ভাই, তুঁই তো প্রভাবশালী মানুষ, আঁই তোঁয়ার ফঅত ধরির, আতত ধরির। ও ভাই, আঁর ফোয়া জিয়ালত থাকিলি, আঁরা মা বাপ স্বর্ণর ফালং দিলেও বিছানর মিদি ঘুম ন আইর। ও ভাই, আঁর ফোয়ারে কেনে ছুড়াইয়ুম, আঁর মা বাফর চোগর মিদি ঘুম নাই। ও ভাই, তোঁয়ার হাছে ফরামর্শ চাইর, তুঁই এক্কান আঁরারে ফরামর্শ দঅ, ফাইল্লে এক্কানা সহযোগিতা গরো। তুঁই কিল্লে, তুঁই ওই মামশা, একবারে আঁডিয়েরে, আঁর রসুল মামশা মানে আঁডিয়েরে একেবারে নিজে কি গইল্লে? আন ইয়াকদাহা। বড় গরি হন সুবহানাল্লাহ। ইবার হাজত ইয়ান পূর্ণ গরি দিলে। তার মানে উদাহরণ ধরন, ঠিক আছে ও ভাই, ও বদ্দা, হনো অসুবিধা নাই, তুঁই চিন্তা ন গইজ্জো, আঁর কারর মিদি উডো, এই সিএনজি ইয়ানর মিদি উডো, এহন থানার মিদি যাইয়ুম গই, আঁই দেক্কি দি তোঁয়ার ফোয়ার হনো দোষ নাই, এহন ছাড়াই লই আইস্যুম, তুঁই অন্যায় ন গরে দে ফোয়া ইবারে ছুড়াই দিয়েরে সহযোগিতা গরি দিলে, মা বাফর আতর মিদি তুলি দিলে, ডাইরেক্ট হাজত যিয়ান, ইয়ান পূর্ণ গরি দিলে, বড় গরি হন আলহামদুলিল্লাহ। অথবা, ও ভাই, 1 লাখ টিঁয়ার হজ্জত ফরি গেই, হালিয়ে আঁর ঘরর মিদি যে মানুষ আইবো, আঁরে বেইজ্জত গরিবো, জুতা ঝাড়া লই আইবো, আঁই ব্যবসার মিদি মাইর হাই গেই, আঁই তো সম্মানী মানুষ, এইল্লে বিফদর মিদি হনোদিন ন ফরি। ও বদ্দা, তোঁয়ারে তো আল্লায় বউত দিয়্যে, আঁরে এক্কানা সহযোগিতা গরন, অনে ফরামর্শ দিয়ুন, ঠিক আছে, ফরামর্শর ফোঁয়ারে ফোঁয়ারে 2 লাখ বা 1 লাখ টিঁয়া আলমারিত্তুন বাইর গরি অনর ভাইয়র আতর মিদি তুলি দিয়ুন। ও ভাই, তুঁই যাইয়েরে হজ্জ ফুঁজি ফেলো, তুঁই আবার ব্যবসার মিদি লাভ গইল্লে, তহন ইন ফুঁজি ফেলাইয়ো। বড় গরি হন, সুবহানাল্লাহ। সালাতুন ইয়া রাসূলাল্লাহ। জি, হুজুর তো 9টায় আইয়েরে, চাই ন মারার হতা ইঙ্গিত দিয়ো না। সালাতুন ইয়া রাসূলাল্লাহ। কি অসুবিধা না হুজুর? হ্যাঁ? রেস্ট গরের দে, আচ্ছা, আচ্ছা, যাই হোক। নাই তো আবার দেরি গরি মানুষর বিরক্তর হারণ অইয়ুম। মানুষ বিরক্ত অই যাইবো, হুজুরে আঁরার খতিব সবসময় গরে, এতক্ষণ ওয়াজ গরের। আল্লাহ রাব্বুল আলামিন আঁরারে বুঝিবার তৌফিক দান গরক, বেয়াক্কুনে হন, আমিন। ইয়ানর ফজিলত কি? অনে হাজত ইয়ান পূর্ণ গরি দিয়ুন। যিয়ানরে আঁই দুইয়ান বিফদর উদাহরণ দি দেরে, হাজার হাজার বিফদত মাইনষে ন ফরেন না বাজি। বউত মানুষ এনে খরচর সম্মানী দেখতে লাইগ্গুন দে। বউত মাইনষর ঘুম আছে না, হত টিঁয়া হজ্জ, ইবা জানে দে। আঁরা মনে গরি দে ইবার হনো বিফদ নাই। তই গোফন বিফদ ইন হনো বিয়াগুনরে হইতো ন। তই যারারে হইবো, ইতারা যদি সহযোগিতা গইজ্জুন যায়, হত ধরনর মাইনষর বিফদ আছে, ভাই, মাইনষর মেয়েফুয়া লইয়েরে সমস্যা, মরদফুয়া লইয়েরে সমস্যা, এক্কান ঘটনা মেয়েফুয়া ইবা লইয়েরে গেইয়ে গো। এহন কি অইবো, মা বাফর দোষ আছে না বাজি? মেয়েফুয়া অইন্য ফুয়ার লই গেইয়ে গো দেরে কেন গরিবো? মা বাফ আইয়েরে হদ্দে, ও ভাই, আঁই কিত্তম, আঁর মেয়েফুয়া গেইয়ে গো, সমাজর মধ্যে দেহালে তো আঁরে জুতার মালা দিবো। মেয়েফুয়া গেইয়ে গো না, দোষ কি আঁরার না? আঁরার ইজ্জত্তান এক্কানা রক্ষা গরিত ফারো না, চঅ না। তুঁই কি আরো এবারে বড় বড় হতা ন হইয়েরে, ঠিক আছে, অ বদ্দা, তোঁয়ার তো দোষ নাই, তোঁয়ার মেয়েফুয়া গেইয়ে গো, কি অইবো? অসুবিধে নাই। হালিয়ে সমাজর মিদি, আঁই আজিয়ে শহরত যন গুনর হতা, আঁই হালিয়ে যাইতাম ন, বদ্দা তোঁয়াল্লাই তাই যাইয়ুম, হালিয়ে মিটিংর মিদি তোঁয়ার ফক্কে সুপারিশ গইজ্জুম। সুবহানাল্লাহ। তোঁয়ারে বেইজ্জত গইত্তাম দিতাম ন, তুঁই আঁর হাজার অইলেও আঁর চাচা, তুঁই আঁর বাফর মতো, তোঁয়ার মান সম্মান ক্ষতি অইবো, এইল্লে ইয়ান আঁই অইতাম দিতাম ন। আঁই হালিয়ে তাই যাইয়ুম, তোঁয়ার মেয়েফুয়া গেইয়ে গো, ইয়ান তোঁয়ার দোষ নাই, হালিয়ে আঁই তাই যাইয়ুম, তুঁই হনো চিন্তা ন গইজ্জো। বড় গরি হন সুবহানাল্লাহ। এক এক ধরনর মাইনষর বিফদ আছে না নাই? বিয়াগুন বিফদত। আঁরা তো বাজি হনিক্কা বিফদত ফইল্লে জুতা ঝাড়া লই জুরাই, এক্কানা বাজি সহনশীল অইবেন, দোষ বিয়াগুনত্তা আছে। গুনা ন গরে দে এডে হন আছে, এডে চাই একজন হন তো হুজুর আঁই গুনা ন গরি। আঁরা হত ফাফ ন গরির না, আঁরা এক্কা বন্দা অলরে ফাইলে এইল্লে বেইজ্জত গরিবাল্লাই ফঅল অই যার গো। আঁরা বন্দারে বাঁচাইয়ুম দে না, আঁই হদিন গুনা গইজ্জি নিজে চন তো, অনে নিজে চিন্তা গরি চন তো, আঁই আজিয়ার দিন ইবুতুর যেদিন গুনা গইজ্জি, মাইনষে যদি জাইনতো, আঁরে আর সম্মান ন গইত্তো, এত সুন্দর টুবি লই, পাঞ্জাবি লই অনরা বই রইয়ুন দে, অনে যে মোবাইলর মিদি এক্কান হারাপ জিনিস চাইয়ুন, কিয়াই ন জানে, আঁইও উজুর বালা উজুর মনে গরের, আঁই হত ফাফ গরি আইস্যি, আল্লায়ও আঁরে সম্মান দের, সুযোগ দের, আঁর বন্দা এহন গুনা গইজ্জে কি অইবো, আঁর হাছে ফরদি মাফ চাইবো। আল্লায় যদি হাজার হাজার গুনা যদি আঁরারে মাফ গরি দিত ফারে, বন্দার সামান্য ফাফ ইন আঁরা কা মাফ গরি ন ফাইত্তাম? আল্লাহ রব্বুল আলামিন আঁরারে বুঝিবার তৌফিক দান গরক। বড় গরি হন সুবহানাল্লাহ। এনো তো মান সাতারা মুসলিমান সাতারাল্লাহু উয়ুবান ইয়াউমাল কিয়ামা। মুসলিম শরীফর হাদিস। আঁরা তো বাজি এক্কান যদি হারাপ কিয়ার ফুন্নি যায়, তইলে আঁরা কি গরি? ফেসবুক তো আঁরা নিজেই ফেসবুক। এহন এক্কান জিনিস দেখিলাম দে, আগে যদি হনিকিয়ার মান সম্মান হনো ধরনর আঘাত অইতো, তইলে সমাজর মিদে আঘাত অইতো দে, দুই চাইরজন 10 জন বাড়ির মাইনষে জাইনতো, ইয়াত্তুন বেশি ন জাইনতো। গিবত হত বড় হারাপ, গিবত হত বড় হারাপ, গিবত হত বড় হারাপ। আঁই কুরআনর মিদে যেদুন উদাহরণ দেক্কি, আঁর আল্লায় এইল্লা হনো উদাহরণ ন দে, ভাইয়র মান সম্মান হানি গইল্লে যে উদাহরণ দিয়্যে। বড় গরি হন, নাউজুবিল্লাহ। আন ইয়াকুলা লাহমা আখিহি মাইতান ফাকারিহতুমুহ। এ আঁর বন্দা অল, তোঁয়ার ভাই উগ্গা মারা গেইয়্যে, এই মারা যঅনর ফরে ইবারে তুঁই দাফন ন গরি, ইবারে তুঁই কি গইল্লে? টুরো টুরো গরি ফেলাইলে, ইবারে রাঁধি ফেলাইলে, রাঁধিয়েরে টুরো টুরো হাইতে লাইগ্গো। নাউজুবিল্লাহ, নাউজুবিল্লাহ হন না। আঁরা কাফন দাফনর ব্যবস্থা গইজ্জুম দে না। এন যুগত আইস্যে, অনরা তো ফেসবুকত দেইকতা লাইগ্গুন। কাফন দাফন ফইজ্জন্ত অইতো ন দের, এই দুনিয়াত আইলাম দে। আল্লাহ রব্বুল আলামিন, আঁরার মঅত্তান মঅত লইয়েরে এহন আল্লাহর হাছে দোয়া গরন ফরিবো। মঅত্তান হইল্যা অইবো? আল্লাহ রব্বুল আলামিন আঁরা বিয়াগ্গুনরে সুন্দর এক্কান মঅত দান গরক, বিয়াগ্গুনে হঅন আমিন। ফোয়ালে বাজি হবর দিতো ন দের, দেইকতা লাইগ্গুন ফেসবুকত। কি অবস্থা, হন যুগত আই গেলাম। আল্লাহ রব্বুল আলামিন আঁরারে আমল গরিবার তৌফিক দান গরক, বিয়াগ্গুনে হঅন আমিন। আল্লায় কি হঅর? উগ্গো তোঁয়ার ভাই ইবারে দাফন ন গরি, তুঁই ইবারে রাঁধি ফেলাইলে, রাঁধিয়েরে গুস্ত ইন ভাতর লয় হাইতা লাইগ্গো। ইয়ান হত বড় ফাফ অইবো, ইয়ানর হনো সীমা আছে না? আল্লায় এইল্যা উদাহরণ আর ন দে। ইয়ান কিয়র উদাহরণ হইতে, গিবতর উদাহরণ দিয়ে দে। আল্লায় হদ্দে, উগ্গো মরা ভাইয়রে রাঁধিয়েরে হাই ফেলাইলি, আল্লাহর হাছে যত বড় ফাফ অইবো, ইয়াত্তুন বড় ফাফ অইবো আঁর বন্দার সম্মান নষ্ট গরি দঅন, নাউজুবিল্লাহ। আঁরা তো সম্মান হানি গরির, মাইনষর এক্কান ফাইলে অইয়্যি। এক সমত আঁই বুঝাইতাম চাইদ্দে, এক সমত গিবত অইলি, আঁই তো গিবতর ওয়াজ অইন্য সমত গইজ্জি, আঁই গিবতর ওয়াজ উদ্দেশ্য ন, শুধু এক্কান হতা বুঝাইবার লাই হইদ্দি, গিবতর ওয়াজ ন গরির। আগর যুগর মিদি মনে গরন, কিয়ায় যুদি, মুরব্বি অল যারা মারা গিয়ে, ফেসবুক ন দেখে, ইতারা যুদি গিবত গইত্তো, তইলে মাইনষরে হইত ফাইজ্জে হজনরে, ধরন 100 জনরে হইত ফাইজ্জে, ফুরা বাড়ির মিদি 200 জনরে হইত ফাইজ্জে, তইলে এই গুনাহ ইয়ান আল্লায় 100 জনত্তুন মাফ লওয়াইবো দে। হজনত্তুন মাফ লওয়াইবো? ওই মুসলিম শরীফত আছে, ইক্কা ন যাইর, অনরা জানন, গিবত গইজ্জে দে ইবা আইবো, আঁরে আমল দি ফেলো, আমল দি ফেলন ফরিবো, ইক্কা ন যাইর, অইন্য সমত আঁই রেওয়ায়েত গইজ্জি। এহন বর্তমানে ফিতনা ফেসাদর যুগর মিদি অনে যুদি ফেসবুকত দি ফেলাইয়ো যায়, তইলে ইবার মান সম্মান ধরন 5000 মাইনষে হবর ইয়ান গেইয়ে গই। তইলে একসাথে ফুরা হাটহাজারীর ভুতর ইবার মান সম্মান অনে নষ্ট গরি দিয়ন। আগে চিল্লাই চিল্লাই হইলো, ফেসবুক ন আছিল, ইবার সম্মান নষ্ট অইলে হজনে জাইনতো? 100 জনে জাইনতো, 150 জনে জাইনতো, ইয়াত্তুন বেশি ন জাইনতো। কিন্তু ফেসবুক মারাত্মক জিনিস অইয়্যে বাজি। একবার যুদি ন জানে যিয়ান, আচ্ছা যাক। হুজুর আইয়ের বলে, আল্লাহুম্মা সাল্লি আলা নাবিয়িনা। আল্লাহ তুমি দয়া করো, নসিব করো। আল্লাহ তুমি দয়া করো, নসিব করো। নবীজিকে না দেখায়া কবর দেশে। সাল্লি আলা। যাই হোক, হুজুর আইজার বুলি হঅর, তইলে গিবতর ইক্কা যিয়ান এক্কান সময়, আঁত্তে সময় দিলে এই হিসাবে আঁই আলোচনা গইজ্জুম। তইলে আয়াত ইবার ব্যাখ্যা তাই ন যাইর, যিয়ান বুঝাইতাম চাইর, অল্প অল্প হতা হইদ্দে বাজি। ফেসবুকর মিদি এনে হারো ঘটনা এক্কান ফাইন দি ন ফেলাইবেন। ওই তোরা বউত আইয়্যে ফেসবুকত দি ন ফেলাইবেন। বাজি বিয়াগ্গুনর তো মা বইন আছে, হালিয়া কিয়ামতর মাঠত কিন্তু ধরা খাইবেন দে। এন তারা হজনরে অনর সওয়াব দিত ফারিবেন? মানে ফেসবুকত দিয়ন মানে এক কফারে 5000 তো 10,000 মাইনষে জানি যারগই। ইতারাত্তুন কেনে অনে মাফ লওয়াইবেন? আল্লাহ রাব্বুল আলামিন আঁরারে বুঝিবার তৌফিক দান গরক, বিয়াক্কুনে হন আমিন। আগে 100 জনরে ফুনাইত ফাইজ্জুন দে হারাপ হতা ইয়েন। এতাল্লাই বাজি বিফদ আফদ বিয়াগ্গুনত্তে আছে, বিফদ আফদ বিয়াগ্গুনত্তে আছে। মাইনষর বাজি ভুল গরিবো। এতাল্লাই বুলি কি ফোঁয়ারে ফোঁয়ারে ফেসবুকত দি ফেলন ফরিবো না? আল্লাহ রাব্বুল আলামিন আঁরারে হেদায়ত নসিব গরক, বিয়াক্কুনে হন আমিন। অজান্তে হনো কিছু শেয়ার ন গরিবেন, লাইকও ন দিবেন। অনে শেয়ার গরন মানি অনর ওই হারাপ হতা ইয়েন অনর শেয়ারর দ্বারায় আরো 500 জনে দেইক্কে, তইলে ওইবার গিবতত অনে শামিল অই গিয়ন। আরেকজনে লাইক দি অন ইয়ান কি শামিল অইয়ন। অথচ মাইয়াফুয়া ইবে দুষ গইজ্জে না, ফুয়া ইবে দুষ গইজ্জে না, অনে আইয়েরে কি অনে চোগে দেইক্কন না, ইতার বাড়ি চাইয়ন না, এনে বড় গরি শেয়ার গরি দিলেন দে, আরেকজনর মান সম্মান লইয়েরে খেলা খেলতে লাইগ্গুন দে। আল্লাহ রাব্বুল আলামিন আঁরারে বুঝিবার তৌফিক দান গরক, বিয়াক্কুনে হন আমিন। তইলে মান সম্মান, মাইনষর মান সম্মান লই আঁরা খেলা খাইতাম ন, ইনশাআল্লাহ আজ্জা ওয়াজাল। ওই মান সাতারা মুসলিমান, মুসলিম শরীফ হাদিস, সাতারাল্লাহু উয়ুবান ইয়াউমাল কিয়ামা। আঁর রসুলে বয়ান গরের, এই আঁর উম্মত অল, তোঁয়ারা যুদি হনো মুসলমানর এক্কান দুষ দেখিয়েরে যুদি গোফন গরি ফেলাইয়ো যায়। অনরা এক্কে চাই দিলে আঁই বয়ান গইত্তাম ন, আঁই হনো এইল্লা মুলই ন। ওই ন হইর সলাতুন ইয়া রাসূলাল্লাহ। বয়ান গরি অনরা খুশি অইবেন, এই নিয়ত আঁত্তে মোটেই নাই। অনরা আঁর অন্তর ন দেইকতে লাগে, আঁর আল্লাহ রসুল খাজা গরিবে নেওয়াজ। এতল্লা হন গুস্সা অইবো, হন খুশি অইবো, হন আই জানি নাই চাইতন ন। অনরা এক্কে চাইতে লাইয়ুন, মানুষ আইয়ুক বইয়ুক। সলাতুন ইয়া রাসূলাল্লাহ। ইন হাদিস শরীফ, আঁর নবীর হাদিস আদব গরন ফরিবো। এক শব্দ এই ফইয্যন্ত হনো কিতাবর বাইরে ন হই, হাদিসর বাইরে ন হই, কুরআনর বাইরে ন হই। বড় বড় বক্তা দেইকতে লাইগ্গুন, আল্লাহ রাব্বুল আলামিন আঁরারে বুঝিবার তৌফিক দান গরক, বেক্কুনে হন আমিন। সাতারাল্লাহু উয়ুবান ইয়াউমাল কিয়ামা। আঁর রসুল বয়ান গরের, আঁর উগ্গা উম্মতর এক্কান দোষ দেখি, আঁর উগ্গা উম্মতর মেইফুয়া অক, মরতফুয়া অক, ভুলে গুনা গরি ফেলাইয়্যে, কিন্তু এহন গোফন গইত্তো চার, মান সম্মান বাঁচাইতো চার, তুঁই দেইক্কো, তুঁই হইদো, অ ভাইজি, ও আঁর বইন, ও আঁর মা, ও আঁর ভাইফুত, তুঁই গরি ফেলাইয়্যো, এইল্লা আর হাম ন গইজ্জো। তুঁই ইয়ান দেইক্কো, হনিকিয়ারে বর্ণনা ন গরো, এমনকি ঘরত যাইয়েরে তোঁর বউরে ন হঅ, ফোয়ারে ন হঅ, ওই তোর মেইফুয়া এইল্লা গইজ্জে এন ন হঅ, এন ভাবে গোফন গইজ্জো, ওই গোফনর মইধ্যে তোঁয়ার মৃত্যু অই গেইয়্যে, এন্তেকাল অই গেইয়্যে। আল্লাহ রাব্বুল আলামিন কিয়ামতর মাঢর মইধ্যে আল্লায় বন্দা ইবার কুদরতি হাত দি ইবারে টানি আনি হইবো দে, তুই যাত্তে আঁর বন্দার এইল্লা গুনা ইয়ান, ফাফ ইয়ান মাইনষত্তুন গোফন গরি ফেলাইয়্যো। আঁই তো আহকামুল হাকিমিন, তোঁয়ার বড় বড় গুনা বেয়াগ্গিন মাইনষর চোগত্তুন আঁই গোফন গরি তোঁয়ারে মাফ গরি দিলাম। বড় গরি হন সুবহানাল্লাহ। সালাতুন ইয়া রাসূলাল্লাহ। তো যিয়ান হইতাম চাইলাম ইয়ান আঁই শেষ গরির, উজুর আইযার। তো অনে শুধু ফরামর্শ দিয়ুন, এদ্দুর ন। অনে কিচ্ছুন সমস্যান সমাধান গরি দিয়ুন, জিয়ালত্তুন ছুড়াই দিয়ুন, চাচা বিফদত ফইজ্জে দে, অনে শঅরত ন যন, এই রাইত থাকিয়েরে বেয়াগ্গুনর সামনে চাচার ফক্কে হইয়ুন, চাচা হকত আছিল, চাচার সম্মান বাঁচাইয়ুন। অনর ভাই বিফদত ফইজ্জে, হজ্জ ইতাইরে হালিয়ে জুতার মালা দিবো, অনে 2 লাখ টিঁয়া গোফনে সহযোগিতা গরি দিয়ুন। এইভাবে অনে গইজ্জুন, তইলে আঁর রসুলে কি হঅর? সাব্বাতাল্লাহু কদামাহু। আল্লাহু আকবার হন না। আল্লাহু আকবার। ফজিলত, হত বড় ফজিলত। আহা, হালিয়ে কিয়ামতর মাঢর মইধ্যে ইল্লা রাদাহা হাতামাম মাকদিয়া। আল্লায় কিয়ামতর মাঢর মইধ্যে হঅদ্দে, আঁই সিদ্ধান্ত লই ফেলাই দি, জান্নাতর মইধ্যে হনিকিয়াই যাই ন ফারিবো অতক্কন, যতক্কন জাহান্নামর উদ্দি ন যাইবো, তার মানি ফুলসিরাত। এন হনো বন্দা নাই, হাতামাম মাকদিয়া, আল্লায় চূড়ান্ত সিদ্ধান্ত লই ফেলি দে, যেদুন জান্নাতত যাইবো, বিয়াগ্গুনত্তে ফুলসিরাত ফার গরন ফরিবো। বড় গরি হন নাউজুবিল্লাহ। আল্লায় আঁরারে হেফাজত গরক, বেয়াগ্গুনে হন আমিন। হনিক্কা জান্নাতত যাইত ফাইত্তো ন, ফুলসিরাতর উদ্দি যন ফরিবো। উজুর আইগি, যিয়ান হইতাম চাইলাম, সাব্বাতাল্লাহু কদামা, আল্লায় হঅদ্দে, আঁর বন্দা ইয়ানর যেত্তে, বন্দার যেত্তে সমস্যা তুই দূর গইজ্জো, হালিয়ে ফুলসিরাতত্তুন তুই যেত্তে ফরি যাইবে, আঁই আল্লায় নিজর কুদরতর হাতে তোঁয়ারে ধরি ফেলাইয়ুম, জাহান্নামর মইধ্যে ফইত্তাম দিতাম ন। বড় গরি হন সুবহানাল্লাহ, বড় গরি হন সুবহানাল্লাহ। আল্লাহ রাব্বুল আলামিন আঁরারে আমল গরিবার তৌফিক দান গরক, বেয়াগ্গুনে হন আমিন। জি, তকবির দন। নারে তকবীর, নারে রিসালাত, নারে গাউসিয়া। প্রধান ওয়াইজিনের আগমন, শুভেচ্ছা স্বাগতম। বয়ানি হুজুরের আগমন। মারহাবা, মারহাবা। আমাদের মাঝে এসে উপস্থিত হয়েছেন আজকের এই আজিমুশ্শান সুন্নি সম্মেলনের প্রধান আকর্ষণ, বিশিষ্ট আলেমে দ্বীন, মুজাহিদ আহলে সুন্নাত, সুন্নিয়তের বলিষ্ঠ কণ্ঠস্বর, বাতেলের আতঙ্ক।